އިބްރާހިމާ. ލައްބަ. މިހިރަ ދަޅުތައް ބިއްދޮހަށް ޖައްސާލާ ފަހުން މިގެނާ ދަޅުތައް މިތާ އަތުރާލަބަ އިނގޭ. އާދެ ލައްބަ އިނގޭތޯ. ދެން މިހިރަ ބިސްކޯދުތައް ވެސް އަހަންނަށް ހީވަނީ މިހާރު ހެރީ ދުވަސް ހަމަވާން ކައިރިވެފަހެން. އެއްމަހަށް ވެފަ ހުއްޓަސް އުކާލާ. ލައްބަ. އަހަރެންގެ ދަރިންނަށް ކެވުނީމަ ކަމަކު ނުދާނެ. އާދެ. އަނެއްކާ އެކަހަލަ އެއްޗެއް ވިއްކާކަށް ނުވާނެ ދޯ؟ ލައްބަ. ކޮބާތަ ނިހާން؟ މީ އަސްލު މައްސަލައަކީ. ފަސްގަޑި ބައިވަރު ހުރިހާ މި ދަނޑަށް ހަމަވަނީ. އަނެއްކޮޅުން ބައިގަޑި ނޫނަސް މީނަ ބަންގި ގޮވާ. އާ، އެހާ ލަހުން ފެށީތީ ރަނގަޅަށް ކުޅެލެވޭވަރެއް ވެސް ނުވޭ ދޯ؟ ނޫނެކޭ، ކުޅުން ގޯހެއްނު. އެންމެ ފަހުން އެ ޖެހި ދަނޑުވެސް އެ ހަމަ ދަގަނޑޭ ފެންވަރުގެ ދަނޑެއްވިއްޔަ. މަށަށް ވާގޮތަކީ މިހާރަކަށް މާ ވަރުބަލިވަނީ. ވަރުބަލިވާން؟ މިހާރު ޑްރޯކޮށްލީވިއްޔަ. އޭ، ތިއެއް ނޫނޭ. ސިޓީ ލައިފިންތަ މިހާރު؟ ޖޮބު. ނޫނޭ، މިހާރު މިވަނީ އަނެއްކާވެސް އެހެން ދިމާލަކަށް. ތިއެކޭ. މަ ކުރިން ވެސް ބުނީމެއްނު، މޭޒުދޮށުގަ އިނދެގެން އަދާކުރާ ވަޒީފާ މަށަކަށް ނުވާނެ. މިޒަމާނު ކާކަށްތަ ލިބެނީ މީހަކު ބޭނުންވާ ކަހަލަ ޖޮބެއް؟ މުހިއްމީކީ ފައިސާއެއް ނޫންތަ؟ އައްޓަމައެތޭ. އޭ. އޭ، މަގޭ ބިޓޭ. އޭ، ތިއެއް ނޫނޭ. މަ ގުޅާނަން މިރޭ އިނގޭ. އަރާވާނެ ކޮފީއަކަށް ދޯ. ތި ހާދަ ނައިސް ހެދުމެކޭ. ކާކު ދިނީ، ބިޓުތަ؟ މީ ބައްޕަ މާލެއިން ފޮނުވި ހެދުމެއް. އަހަރެންގެ ބިޓްގެ ޓޭސްޓް އެހާ ރަނގަޅެއް ނުވާނެ. އޭ، އަމީރު ދާހިތްލާފި. ޗީ، އަތް ނުލާތި. އަދި އެހާ ބިރުވެސް ގަނޭ. ބައްޕަ ނުގުޅާތަ މިއަދު؟ ކޮންތާކު؟ ދުވާލަކު އެއްފަހަރު ގުޅާ. މިހާރު މަންމަވެސް ކިޔަން ފަށައިފި ކިޔަވަން މާލެ ދާން ވީމެއްނޭ. އެކަމް އަހަރެން ކިޔަވާ ހިތެއް ނުވޭ. ދެން ކޮންކަމެއް ކުރާ ހިތްވަނީ؟ ނިހާންއާ އިންނަ ހިތްވަނީ. ހަހަ. ޔަގީން ބައްޕަ ނޫން އެހެން މީހަކަށް ނުވާނެ. ހަމަ މީހަކާ އިންނަ ވާހަކަ ދައްކާއިރަށް ގުޅާނެ. ބައްޕަ ޖެހޭތަ ވަންނަން މިދޭތެރޭ؟ އާ، ކީކޭ؟ އާ، އިންވޮއިސްތައް ރެޑީ ކޮށްލާފަ ހުންނާނެ. މިއަދު ފޮނުވާދޭނަން. ވަތްގަނޑު ތެރޭ އެންމެ އަޑީގަ އޮންނާނެ. އާ، އިރުކޮޅަކުން ދާނަން ގެޔަށް. 20އަކަށް މިނެޓު ވާނެ. ބައްޕަ މަށާ ނުލާ ނުވާނެ ހަމަ އެއްކަމެއް ވެސް. އެންމެ ބޮޑީ ނިޒާމް. އޭނަ ވާކަމެއް ހަރާމް. ހަ، އޭނަ ވާހަކަ ނުދައްކާ. އޭނަ ރަނގަޅުވާނެ މީ ކުދިންގެ ފޮޓޯ ނެގެންޏާ. އޭ، 50ތަ؟ ބުނީމެއްނު 100އޭ. އޭ، ކޮބާ މަގޭ 50؟ ހާދަ ދައްސޭ ދޯ. އޯއި ލޯބި. ޔަގީނުން ފިހާރައަށް ކޮންމެސް ހިސާބެއް ހަދަނީކަން. އޭ. ހާދަ މޮޅޭ އިނގޭ. އަހަރެން ބޭނުންވަނީސް ތިކަހަލަ ދުރުވިސްނޭ، ތޫނުފިލި، ހުޝިޔާރު. އަހަންނަށް އެނގޭ ތިއުޅެނީ މަ ގޯނިފުލަށް ލާންކަން. ނޫނޭ، ހަމަ ސީރިއަސްކޮށް އެބުނީ. ވަރަށް ކުޅަދާނަ އިނގޭ. ތި ކޮމްޕިއުޓަރގަ ނިއްވާލާ. މިގަޑީގަ ޖެހެނީ މަށާ ވާހަކަ ދައްކަން. އަހަރެން އެބަ އެހެން މީހަކާ ވާހަކަ ދައްކަންތަ؟ ތީނު އަހަރެންގެ ހުރިހާސް މީހަކީ. މަގޭ ޖާނުގަނޑު. ބުނަން މަގޭ ޖާނުގަނޑޭ. އެކަމް ބޯޅަ ކުޅެފަ، ހިސާބު ބަލާފަ، ފިހާރައިގަ އުޅެފަ، ދެން އަހަންނަކަށް ނުލިބޭ ފަޅި ސިކުންތެއްވެސް. އިނދެގެން ވެސް ތިހެންތާ ދާނީ. އެހެންވެއްޖާ ނީންނާނަން. ނިޒާމް ބަހެއް ނުކުތާއެއް ނުވެސް އިނދެ އިއްޒަތްތެރި މެމްބަރަށް ކިހިނެއްތޯ އެނގިވަޑައިގަންނަވާނީ އަޅުގަނޑު މިހާރު ކަންތައް ކުރާނެ ގޮތެއް؟ އިއްޒަތްތެރި މެމްބަރަށް އެނގޭނެ ހުރިހާ އެއްޗެއް ވެސް. ހިނގާބަ ތުނޑިއަށް. ވަރަށް ރީތި ހަނދުވަރެއް އެބައި. މިގަޑީގަ ޖިންނި އަވަލަވާނެ. ބޮޑު ފިނޑި. ހިނގާބަލަ. ވަރަށް ސަޅިވާނެ މިގަޑީގަ ބޮއްކުރާ ދުއްވާލަން. މިމަންޖެ މިވަނީ މޮޅު ގޮތަކަށް މޮޔަވާނެ ގޮތެއް ނޭނގެންތަ؟ މާދަމާ ރޭ ގެންދާނަން ދޯނި ދުއްވާލަން. ޕްރޮމިސް. މިހާރު ތިއުޅެނީ އަހަރެން ފޯން ބާއްވާތޯ އެއްނު. ވެސް ބާއްވާނަން. އޭ، ތިހެން ނަހަދާ ލޯބިގަނޑާ. އަހަރެން މިއެއްޗި މިރޭ ނުނިންމާފިޔާ މާދަމާ ބައްޕަ މަރާނެ. އާ، އޯކޭ، އޯކޭ. މާދަން ދާންވާނެ އިނގޭ. ގުޑް ނައިޓް. ގުޑް ނައިޓް. ވަރަށް ލޯބިވޭ އިނގޭ. ވަރަށް ފޫހިވޭ. ނިޒާރު، ކޮންތާކަށްތަ އަޅެ ތި ދަނީ؟ ކީއްވެތަ އަނގައިން ނުބުނާ ތި ހުންނަނީ؟ ނިޒާރު، ކޮންތާކަށްހޭ ތި ދަނީ؟ ފެންބޯން. މައްސަލައެއް އެބައޮތް. އަހަރެން ފެންތައްޓެއް ގެނެސްދެންތަ؟ ދެން ކީއްކުރަން؟ މަ މީ ކުޑަކުއްޖެއްތަ؟ ކަލެއަށް މިހާރު ކޮށްދޭ ހަމައެކަނި ކަމަކީ އަހަންނަށް ފެން ގެނެސްދިނުންތަ؟ ބަލަ، އެ ފެނަކުން މަގޭ ކަރު ހިއްކުމެއް ނުފިލޭ. ނަސީބެއްނު ކަލެއާ އިނދެގެން މަ އުޅޭކަން. ދެންވެސް ހިތާ މައިތިރިވެގެން ނިދާ. ހެޔޮނުވާނެ ނިޒާރު. ﷲ ބިރުވެތިވެބަލަ. އެކަލާނގެ އަޒާބަށް ބިރުވެތިވެބަލަ. ކައިތި ކާކުތަ މަށަށް ލެކްޗަރު ދޭން؟ ކިހިނެއްތަ ތިއުޅެނީ؟ ކޮބާ އަދިވެސް ތައްޔާރެއް ނުވޭތަ؟ ޖޫސް ތައްޓެއް ހަދަން ވެސް އެއްގަޑިއިރު. ބޮޑުވަރެއް ތީ. މާ ނަފުރަތުކަން ބޮޑުވަންޏާ ވާނީ މިހެން. ގެންގޮސް ވަޅުލާ. އޮޔާ އިދިކޮޅަށް ކިހިނެއް ކަނބާނީ؟ ކާމިޔާބެއް ނުވާނެ. އޭރުވެސް މަ ބުނަން ކާމިޔާބެއް ނުވާނެ. އޭ، މަޑުކޮށްބަ. މީ ކާކު އެއްޗެއް؟ މީ ކާކު ފައިވާނެއް؟ ކީއްކުރަން އަތްލީ؟ ކީއްކުރަންހޭ އަތްލީ؟ ގައިގަތަ ފައިވާނުގަތަ؟ މަގޭ ފައިވާނުގަ. އަތްނުލާ ފައިވާން ކިހިނެއް މިހިސާބަށް ގެނެސްދިނީ؟ ފައިވާން ގެނެސްދިނީމަ ތޭންކްސްއޭ ވެސް ނުބުނާނަންތަ ނިއުމާ؟ އަނެއްކާ މިހާރު ކިހިނެއްވީ؟ ކިހިނެއް އަހަރެންގެ ނަން އެނގުނީ؟ މިވަރު ކުޑަ ރަށެއްގަ އުޅޭއިރުގަ ނަން ހަމަ ގައިމުވެސް ސިއްރެއް ނުވާނެ. އަހަންނަށް ކިޔަނީ ޝިޔާޒް. އަހަރެން ނުދަންނަ މީހުންނާ ވާހަކަ ދައްކައެއް ނޫޅެ. އެހެންވެގެންތާ ރަހުމަތްތެރިއަކަށް ވާން މަސައްކަތް މި ކުރަނީ. ވިންދާ ކުޅެ ކުޅެ، ހަމަ އެކި ޒާތު ކުޅެ، ރާގުން ހިތް ތެޅޭ، ކޮށްލަން. މަޖާ އުޅޭ، ކޮށްލަން މަޖާ އުޅޭ، ރާގުން ހިންނި ތެޅޭ، ކޮށްލަން މަޖާ އުޅޭ، ސިއްރުން ފިލާ އުޅޭ، ހިތްތައް ޒުވާން ގުޅޭ، އީދު މި ފޯރި އެޅޭ، ގެންނަން މިތާ އުޅޭ، ގެންނަން މިތާ އުޅޭ، އީދު މި ފޯރި އެޅޭ، ގެންނަން މިތާ އުޅޭ. ގައިމޭ ދެ ޖިސްމު ވިޔަސް މިއީ ފުރާނައޭ. ވިންދު ދެހިތުގެ ވަނީ ދެހިތުގެ ތެރޭގައޭ. ގައިމޭ ދެ ޖިސްމު ވިޔަސް މިއީ ފުރާނައޭ. ވިންދު ދެހިތުގެ ވަނީ ދެހިތުގެ ތެރޭގައޭ. ތިޔަ ލޯބީގެ އަސަރު ލޭގަ ހިނގާމޭ. ވަކިވުން ނުވާނެހެން މި ދެހިތް ގުޅިފަވެޔޭ. މި ދެހިތް ގުޅިފަވެޔޭ. ހާމަކުރަން ދަތިވީ މިހިތަށް މަޖުބޫރީ. އެހެނަސް ހިތުގަ ވަނީ ތިޔަ ފަރި ތަސްވީރޭ. ހާމަކުރަން ދަތިވީ މިހިތަށް މަޖުބޫރީ. އެހެނަސް ހިތުގަ ވަނީ ތިޔަ ފަރި ތަސްވީރޭ. ހިނދު ހިނދު ހީކުރަނީ ވީނީ އިންޒާރޭ. އެނގި ފާޅުވެ މިދަނީ މިތުރާ ތަޤްދީރޭ، މިތުރާ ތަޤްދީރޭ. ވިންދާ ކުޅެ ކުޅެ، ހަމަ އެކި ޒާތު ކުޅެ، ރާގުން ހިންނި ތެޅޭ، ކޮށްލަން މަޖާ އުޅޭ، ކޮށްލަން މަޖާ އުޅޭ، ރާގުން ހިންނި ތެޅޭ، ކޮށްލަން މަޖާ އުޅޭ، ސިއްރުން ފިލާ އުޅޭ، ހިތްތައް ޒުވާން ގުޅޭ، އީދު މި ފޯރި އެޅޭ، ގެންނަން މިތާ އުޅޭ، ގެންނަން މިތާ އުޅޭ، އީދު މި ފޯރި އެޅޭ، ގެންނަން މިތާ އުޅޭ. މަޑުކޮށްބަ ނިއުމާ. އަހަރެން މިއައީ ނިއުމާ އުނދަގޫ ކުރާކަށް ނޫނޭ. އަހަރެން ފަރާތުން މީހަކަށް އުނދަގުލެއް ވަންޏާ އަހަރެން ހިނގައިދާނަން. ކީއްކުރަން މިތަނަށް ތިއައީ؟ ކީއްވެގެންތަ އަހަންނާ ދުރަށްދާ މަސައްކަތް ތި ކުރަނީ؟ ބައެއް ސުވާލުތައް ނުކުރިއްޔާ މާ ރަނގަޅުވާނެ. އަހަރެން ބޭނުމެއް ނޫން އަހަންނާ ހެދި މީހަކު ދެރަވާކަށް. އަހަރެން ބޭނުމެއް ނޫން މީހަކު އަހަންނާ ހެދި މާޔޫސްވާކަށް. އަހަރެން ނިއުމާ ދެކެ ވަރަށް ލޯބިވޭ. އަހަރެން ބޭނުމެއް ނޫން މީހަކާ ރައްޓެހިވާކަށް. އެ ކީއްވެ؟ އަހަރެން މައްސަލައެއް އުޅެނީތަ؟ އަހަރެން ހަމަ ފިރިހެނުން ދެކެ ފޫހިވަނީ. ވަރަށް، ވަރަށް، ވަރަށް ފޫހިވޭ. ހުރިހާ ފިރިހެނުން އެއްގޮތެއް ނުވާނެ. ވެދާނެ އަދި އަހަންނަށް ނިއުމާ އިތުބާރު ނުކުރަނީ ކަމަށް ވެސް. މައްސަލައެއް ނޫނޭ. އަހަރެން ނިއުމާގެ އިތުބާރު ހޯދާނަން. ދުވަހަކުވެސް ދެރައެއް ނުދޭނަން. ނިކަން ވިސްނާބަ. ތިމާ ދެރައެއް ދޭން ބޭނުންވާނީ ތިމާދެކެ ލޯބިނުވާ ދުރުހިލޭ މީހުން. ތިމާގެ ރައްޓެހިންނާ ގާތްތިމާގެ މީހުން. އެދޭނީ ތިމާއަށް ހެޔޮގޮތް. އެމީހުން ދުވަހަކުވެސް ދެރައެއް ނުދޭނެ. ގަބޫލު ކުރަންތަ؟ ކިހިނެއްވީ؟ ކަމެއް ނުވޭ. ތި ތަންކޮޅެއް އަވަހަށް ނޮޅާލަބަލަ. އިއްޔެ ހަވީރު ނިއުމާ ދިޔަ ކޮންތާކަށް؟ އެ ޝިޔާޒަކީ ރަނގަޅު ކުއްޖެއް ނޫން. އެއީ ވަރަށް ވިޔާނުދާ ކުއްޖެއް. މަންމައަށް ކިހިނެއް އެނގުނީ؟ ނިއުމާ ޝިޔާޒުއާ ވާހަކަ ދެއްކި ކަންތައް؟ ނޫނީ އޭނަގެ ވިޔާނުދާ ކަންތައް؟ ދެކަން ވެސް. އެ ކީއްކުރަން ނިއުމާ އޮޅުން ފިލުވަނީ؟ ދެން އެހެންވެ މަންމައަށް ކިހިނެއް އެނގޭނީ އޭނަ ނުލަފާ މީހެއްކަން؟ މަންމަ ނުބުނަމެއްނު ނުލަފާ މީހެކޭ. މަންމަ މިބުނީ އެއީ ވަރަށް ވިޔާނުދާ ކުއްޖެކޭ. އެމީހެއްގެ މޫނު ފެނުނޭ މަންމަ ހުރިހާ އެއްޗެއް ވެސް އިނގޭ. އެހެންވެ މިދަރިފުޅުގެ މޫނަށް ބަލާބަލަ. އެހާ ހިތްވަރެއް ހުރިތަ؟ މިގޭ ވަންނަ ކޮންމެ މީހެއްގެ މޫނު މަންމައަށް ބަލަން ކެރޭ. އެކަމް މަގޭ މޫނަށް ބަލަން ނުކެރިގެން ތިއުޅެނީ ކީއްވެގެންތަ؟ ހެޔޮ ނުވާނެ މަންމާ. އަހަރެން ސަލާމަތް ކޮށްދީ. އަހަންނަށް ހާދަ ތަދެއްވޭ، އަހަންނަށް ހާދަ ވޭނެއް އަޅައޭ. މިތަނުން ދާން އުޅޭ. މަންމަ ތިއުޅެނީ އަހަރެން މީހަކާ އިނދެގެން މިގެއިން ގޮސްދާނެތީއެއްނު. ހާސް ނުވޭ. އަހަރެން ނުދާނަން މިގެޔަކުންނެއް. އަންތު. އަހަރެން މިހާ ޓައިމް މިދޭ ވަރަށް ރަނގަޅުތަ؟ އަދި މިވަރަކުން އަހަރެން ހިތެއް ނުފުރޭ. އަހަރެން ބޭނުން އިންނަން. ބޭނުން ބޭބީއެއް. ދެކުދިން. އަންކުއްޖަކާ ފިރިހެންކުއްޖަކާ. އައްދެއްދެ. ހާދަ ހިސާބަކަށް ތިދިޔައީ. އަދި މިވަނީ ކައިވެންޏަކާ ހިސާބަށް ނުދެވިގެން. ދެން ހިނގާބަ ހިސާބަށް ދާން. މީނައަކަށް ނުކެރޭނެ މަންމަޔާ ބައްޕަ ކައިރިން އަހާކަށް. ނޫނޭ، ކުރީ ދުވަސް އަހަރެން ތަންކޮޅެއް ދުރުދުރުން ޖައްސާލީމަ. އަހަންނަކަށް ހިއެއްނުވޭ ބައްޕަ އަހަރެން މީހަކާ އިންނަން އެއްބަސްވާނެހެނެއް. ކީއްވެ؟ އަހަރެން ކަމުނުދަނީތަ؟ ނޫނޭ. ދެން ކީއްވެ؟ އަހަން ޖެހޭނެ. ދެން ކޮންއިރަކުންތަ އަހާނީ؟ ކިހިނެއް ވީ ދަރިފުޅާ؟ ކަމެއް ނުވޭ، މާ މީރު ވަހެއް ދުވާތީވެ. ބަދިގެ ނޫން އެއްޗެއް. އޭރުން ގައިން ވަސް ދުވާނެ. ކޮންއިރަކުންތަ މަންމަ ކާން ހެދޭނީ؟ މަންމަ އިނގޭ ތިއުޅެނީ ބަނޑުހައިވެގެނެއް ވެސް ނޫން. މީރު ވަހެއް ދުވާގެނެއް ވެސް ނޫންކަން. ކޮންމެސް އެހެން ކަމެއް ވެގެން ތިއުޅެނީ. ބޮލުގަ އުކުނު އެޅީތަ؟ އަހަރެން ބޮލުގަ އުކުނެއް ނާޅޭ މަންމާ. އަސްލުވެސް ބަނޑުހައިގެން މިހިރީ. އެކަމަކު ދެން ވާހަކައެއް ވެސް ބުނެވިފަ އެބޮތް. ކޮން ވާހަކައެއް؟ މިހާރު ދެން މަންމައަށް އެހީވާން މިގޭ ކުއްޖަކު ގެންނާކަށް ނުވޭތަ އަދިވެސް؟ ދަރިފުޅު ހީކުރަނީ ދަރިފުޅު މީހަކާ އިންނަން މަންމަ ނުގަބޫލުވަނީ ކަމަށްތަ؟ ކީއްވެ މަންމަ އެކަމާ ނުގަބޫލުވާންވީ؟ އެކަމަކު ހައްތާވެސް ބައްޕަ ގެ ހަދަން ވެގެން އުޅޭތީ މަންމަ މި ހިތަށް އަރަނީ ކޮޓަރި މަރާމާތުކޮށްފަ އަލުން ތަޅާލުމަށްވުރެ މާ ރަނގަޅުވާނެ ގެ ހެދެންދެން މަޑުކޮށްލިއްޔާ. އަހަންނަށްވެސް ވިސްނޭ މަންމަ ދައްކަނީ އެންމެ ރަނގަޅު ގޮތްކަން. އެކަމަކު އާންތި ކިޔާވަރުން ހަމަ. އަންހެނުންނަކަށް ނޭނގޭނެ ގޮތް ކިޔާކަށް. ދޭބަލަ ފެންތައްޓެއް ހިފައިގެން. އިރުކޮޅެއް ވެއްޖެ ކައިވެން ތި ދައްކާ ވާހަކަ އަހަރެން އަޑުއަހަން ހުންނަތާ. ކޮން ފާޑަކަށް އުޅެންތަ ތިއުޅެނީ؟ ތީ އަހަރުމެން އުޅުނު ވައްތަރެއް ނޫން. ނުޖެހޭ ތާކު އަންހެނަކު ފެންނަ އިރަށް އޭނަ ޖަހާ ބެރަކަށް ނަށާކަށް. ކައިވެނި ކުރަންވީމަ އިނގޭނީ ފިރިހެން މީހާޔަށް. ދަރިން ހޯދަންވީމަޔާ، ހޯދަންވީ ކިތައް ދަރިންކަން ވެސް އިނގޭނީ ފިރިމީހާޔަށް. ކިޔަވާ ނިމިއްޖޭ ބުނާނެ. ކޯޗެއް ތި ކިޔެވީ؟ އެހެންވީމަ ބައްޕަ އަބަދުވެސް ބުނަމުން މިދަނީ ފޮތެއް އޮތަކަސް އެދުރެއް ނުވާނެ. އާއިލާގެ އިސް މީހަކީ އަބަދުވެސް ފިރިހެން މީހާ. ކަންކަމުގެ ބަސްބުނުމުގެ ބާރާ އިޚްތިޔާރު ލިބިގެން އޮންނާނެ ފިރިހެން މީހާއަށް. ދަރިފުޅަށް ފެނޭތަ ބައްޕަ މި ދައްކާ ވާހަކައަށް މަންމަ އަނގަ ބާނާތަން؟ ބުނަން، ގެ ހެދުނީ މީހަކާ އިންނާނީ. އެހެންވީމަ މައިތިރިވެގެން ހުރޭ. ހިތްދެވިއްޖެ ކަލާޔަށް ހޮވާ، ހިތްދެވިއްޖެ ކަލާޔަށް ހޮވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ހިނދުގަވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައޭ ނިމިދަނީ ރޭދުވާ. ވިންދުގަވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ފެންނަ ހިނދު ތިޔަ ނަޒަރު ހިތް ޒަހަމް ކޮށްލައޭ، ކޮންމެ ހަރަކާތަކުން ވެސް އަސަރު ކުރުވައޭ. ފެންނަ ހިނދު ތިޔަ ނަޒަރު ހިތް ޒަހަމް ކޮށްލައޭ، ކޮންމެ ހަރަކާތަކުން ވެސް އަސަރު ކުރުވައޭ. ނަން ތި ހިތުގަ މި ލިޔެވިއްޖެޔޭ. މަންޒިލޭ ތީ އެދޭ ހިތް މަގޭ ލޯބިވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހޮވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހޮވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ހިތް މި އުފަލުން ނެށޭ، އަންނަ ހިނދުގަ ކަލާ ފެންނަ ހުވަފެންތަކުގެ އަސްލަކީ ވެސް ކަލާ. ހިތް މި އުފަލުން ނެށޭ، އަންނަ ހިނދުގަ ކަލާ ފެންނަ ހުވަފެންތަކުގެ އަސްލަކީ ވެސް ކަލާ. ރަތް ވިލާތައް މެ ހެކިކޮށް ބުނަން، ހިތް އެދޭ ސޫރައެއް ނެތި ނޫނީ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައޭ ނިމިދަނީ ހޭދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ތީ ފުރާނަގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ނަސީބެއްނު ހޭލެވުނުކަން. އަހަރެން ހީކުރީ މަރުވެފަ އޮތީ ކަމަށް. މެރީ ކުރަން އުޅޭ ވާހަކަ އަޑުއެހިން. އާ، އަހަރެން ކުރަން ބޭނުންވިޔަސް ނިހާންބެ ކުރަން ބޭނުން ނެތިއްޔާ ނުކުރެވޭނެނު. ނިހާންބެ ބޭނުމެއް ނޫން ގެ ނެހެދެނީސް މެރީ ކުރާކަށެއް. އަދި ނޭނގޭނެ ގެ ހެދޭނެ ދުވަހެއްވެސް. ތިކަމެއް ނުވާނެ. އެއީ ކީއްވެ؟ ދެން ހަމަ ނުވާނެ. ރައްޓެއްސަކަށް ވީތީ ރަނގަޅު ނަސޭހަތެއް ދެންތަ؟ އެހެން މީހަކު ހޯދާ. މިގޭ މީހަކަށް ކައިވެންޏެއް ނުކުރެވޭނެ. ކުރިއަކަށް ނުވެސް ދޭނެ. އެ ކީއްވެ؟ މީނީ މިތަނުގަ ދޯ؟ ދެން ތިގޭ ގޮސް ކިތަންމެ ވަރަކަށް ހޯދި ކިހާ ފެންނާނެތަ؟ ކޮބާތަ ފޯނު؟ ފޯނު ގޭގަ ބާއްވާފަ މި އާދެވުނީ. ހިނގާ ފިނިއެއްޗެއް ބޯން ދާ. ހިނގާ. ހިނގާބަލަ ނިއުމާވެސް. އޭނައަކީ ދުވާލަކު އެއްފަހަރު ކައިގެން ހުންނަ ކުއްޖެއް. ޑައިޓެއްގަ އުޅެނީ. ހިނގާ ދާ. ނިހާން ކީއްވެތަ ބައްޕަ ދެކެ އެހާ ބިރުން ތިއުޅެނީ؟ ބައްޕަ ދެކެ ބިރުގަންނަނީކީ ނޫނޭ. އެއީ ރެސްޕެކްޓް. ހާދަ ފާޑަކަށޭ ތި އިންނަނީ. މިތަނަށް އަންނަން އުޅުނުއިރު ތިހެނެއް ނޫން އިނީކީއެއް. ތީ ޓޮޕްކޮޅު އަހަންނަށް ހަޑިއޭ ބުނީމަ އެކަމާ ހިތްހަމަނުޖެހިފަ ތި އިންނަނީ. އެހެންތާ ވާނީ. އަހަންނަށް އެނގޭ މި ޓޮޕްކޮޅު ނުލާކު ރީތިކަން. ދެން ކީއްވެ ފުސްމޫނު ހަދާން ތި އިންނަނީ؟ އަހަންނެއް ނުބުނާނަން. އަހަރެން ބުނެފިއްޔާ ނިހާން އަހަރެން ދެކެ ރުޅިއަތުވެދާނެ. ކީއްވެ އެހެން ވާންވީ؟ މިރޭ ލާހިކެއް ނޫން އައިންތުއަކާ ރުޅިއަންނަ ކަހަލަ ވާހަކަ ދައްކާކަށް. އަޅެ މިހެން ބުނީތީވެސް އަޅެ ތިބުނަން އުޅޭ އެއްޗެއް ބުނެބަލަ. އަހަރެން ހިތަށް އަރަނީ ގެ ނުބެހުނަސް ނުހެދުނަސް ހިނގާށޭ އަވަހަށް މެރީ ކުރަން. އެހެން ނޫނީ. އެހެން ނޫނީ؟ އެހެން ނޫނީ އަހަރެން ދާނީ މާލެ. މަށަށް ބިރު ދައްކަނީތަ؟ އައިންތުއަކަށް ނުކެރޭނެ އަހަން ދޫކޮށްލާ މާލެ ދާކަށް. ހަމަ ގޮއްސާނަން. ނިހާން އިންނާނެ ކަމަށް މިރަށުގަ ލައިފް ބޭކާރު ކުރުމަށްވުރެ މާ ރަނގަޅުވާނެ ކޮންމެސް ރަނގަޅު އެހެން ކަމެއް ކުރިއްޔާ. އައިންތު، މަގޭ ލޯބި، މަގޭ ޖާނުގަނޑު. ލޯބިވެރިންނަކީ ތިހެން އުޅޭ ބައެއް ނޫނޭ އައިންތު. ލޯބިވެރިންނަކީ ގެ ހަދައިގެން ނޫނީ ނީންނަންވެސް ތިބޭ ބައެއް ނޫން. ހޭ؟ އެހެންތަ؟ ދެން ސީރިއަސްކޮށް ލޯބި. ކިހިނެއް މިހެން އުޅެނީ އަބަދު؟ މަހަކު އެއްފަހަރުވެސް މިކަހަލަ ތަނަކަށް އާދެވެނީކީ ނޫން. އާދެވޭ ފަހަރުވެސް މި ތިބެންޖެހެނީ ނިހާންގެ ބައްޕައެއް ފާރަލައިގެން ބޭރުގަ. އައިންތު އަހަންނާ އިނީމަކާއެއް މިކަހަލަ ތަނަށް އަންނާކަށް ނުޖެހޭނެ. އޭރުން އައިންތު ޖެހޭނެ އަބަދު އަހަންނަށް ކައްކާފަ ކާންދޭން. އެހެންތަ؟ އިނީމަ މިކަހަލަ ތަނަކަށް ނާދެވޭނެ. އެއީ އަހަރެން ސަމާސައަކަށް ބުނި އެއްޗެއް. އެކަމް އަހަރެން ސަމާސައަކަށް ނޫނޭ ބުނީ. ނިހާން ކޮންމެސް އެއްގޮތަކަށް ނިންމާ. އިންނަންޏާ އިންނާނެ. ނީންނަންޏާ އަހަރެން ދާނީ މާލެ. ގެ ނުހެދެނީސް އާންތު އަހަންނާ އިނދެގެން އަހަރުމެން އެންމެން ތެރޭގަ އުޅެނިކޮށް އާންތު ހިތްހަމަނުޖެހޭ ކަހަލަ މަންޒަރެއް ފެނި. އާންތު އަހަރެންދެކެ ފޫހިވެއްޖިއްޔާޔޯ؟ އެހެން ތަނެއްގަ އުޅެންޏާ މިކަހަލަ ކަމެއް ދިމައެއް ނުވާނެ. އަސްލުގަ މައްސަލައަކީ މީ. އަހަންނަށް އިނގޭ ފިރިމީހާގެ އަމިއްލަ ގެޔާ ތަފާތު ވާނެކަން. އަހަރެން ހުރެދާނަމޭ ފެންނަ ކަންތައްތައް ނުފެންނަ ކަމަކަށް ހަދާލައިގެން. ސީރިއަސްކޮށް؟ ސީރިއަސްކޮށް. ފޫއްސެއް ނުވާނެ؟ ފޫއްސެއް ނުވާނެ. ފަހުން ޝަކުވާ ނުކުރައްޗޭ. މި ބުނީނު ނުކުރާނަމޭ. ކީއްވެތަ އަހަރެން ބުނާ ގޮތަށް ކަންތައްތައް ނުކުރެވެންވީ؟ އަހަރެން ކަނޑައެޅިގެން ބުނީ ތި ކައިވެނި ނުކޮށް އިހަށް ފަސްކުރާށޭ، ގެ ހެދެންދެން. ގެ ނުހެދުނަސް އަހަންނަކަށް މައްސަލައެއް ނޫނޭ ބައްޕާ. މަށަށް މައްސަލަ އެބައޮތޭ. ތި ކޮޓަރީ ކިހިނެއް ދެމަފިރިން އުޅޭނީ؟ މާދަމާ އޮންނާނީ ކުޑަކުއްޖަކު ލިބިފަ. ތި ކޮޓަރީގަ އެބައޮތްތަ ކަލޭމެން ސަކަރާތް ޖަހާނެ ޖާގަ؟ އަހަރެން މީ ކުޑަކުއްޖެއްތަ ބައްޕާ؟ އެހެންވެއްޖިއްޔާ ތި ކުޑަކުދިން އުޅޭ ވައްތަރަށް އުޅުން ހުއްޓާލަބަލަ. މަ ލައްވާ އެއްޗިހި ބުނުވަން ނަހަދަބަލަ. ބުނަން، ތި ކައިވެނި ފަސްކުރޭ. އެހެންނޫނީ އާންތުމެންގެ ބަދަލުވޭ. އެގެޔަކު ނެތް ތަނެއް. މިގޭ މީހުން އޮތީ ކީއްތަ ވާނީ؟ ކީއްހޭ ވާނީ؟ އަހަރުމެންގެ އާއިލާއަކީ ނުލާހިކު ގާތްކޮށް އުޅޭ އެއްބައިވަންތަ އާއިލާއެއް. އެއްމޭޒުން ކައިގެން، އެއްފުރާޅެއް ދަށުން ނިދާފަ، ނުލާހިކު ސުލްހަ މަސަލަސްކަމާއެކީ އުޅެމުން މިދަނީ. މިގެ މިހެން އޮއްވަ ބޭރުން މީހަކު އައިސް މިގެ ފުންމާލީމަ، އެހިސާބުން މައްސަލަތައް ޖެހެން ފަށާނެ. އަހަރުމެންގެ އާއިލާގެ އެއްބައިވަންތަކަން ގެއްލިގެން ދާނެ. އަހަރެން ބޭނުން ކައިވެނި ކުރަން. އާންތު ނުބެހޭނެ މިގޭގެ އެއްވެސް ކަމަކާއި. ތި ކައިވެންޏެއް އަހަންނަކަށް ނުއެއް ހުއްޓުވޭނެ. އެކަމަކު އަހަރެންގެ ރުހުމެއް ނުދޭނަން. ދަރިފުޅާ، މަންމަ ބުނާ ވާހަކައެއް އަޑުއަހަންޏާ، ބައްޕަޔާ ދެކޮޅަށް ތި ކައިވެނި ނުކޮށް ހުއްޓާލާ. ކޮން މައްސަލައެއް ޖެހެން ފަށާފަތަ ބައްޕަ ދައްކަނީ؟ އޭ؟ މިހާރު މިގޭގެ މައްސަލަ ކުޑަތަ؟ މައްސަލައަކީ މިގެ ނުހެދި ހުރުމެއް ނޫން. މައްސަލައަކީ އާއިލާގެ ބޮޑު ސިއްރު ފަޅާއަރާފާނެތީވެ. އެކަމާ ބިރުން އުޅެނީ. މަންމަވެސް މިކަން އިނގޭނެ. އަދި އެބަޖެހޭ އިނގޭ ޓައިލްސް ސާފުކުރަން. ކުލަ އެޅިފަ ހުރީ. މިވަރު މަސައްކަތް ކޮށްދިނީސް ފެންފުޅިތައް ގެނެސްދޭން. ދޭބަ ޖޫސްތައްޓެއް ހިފައިގެން. ޖޫސްތައްޓެއް ލިބިދާނެ. ތީ އެއްވެސް ކަމެއް ނޫނެއްނު. މަޑުކޮށްބަ. ޖޫސްތައްޓެއް ހަދަން ދަނީސް ކައިތަ؟ ދޭ ގޮސް ނިއު ހަދާފަ ޖޫސްތައްޓެއް ހަދާނެ. އޭނަ ކޮޓަރިން ބޭރަށް ނުކުންނަ ކުއްޖެއް ނޫނޭ. އިރު އެރީއްސުރެ އޮއްސެންދެން އޮންނާނެ ކޮޓަރީގަ. ހާހަކުން ފަހަރު ބޯވެސް ދިއްކޮށްލާނެ ކޮޓަރިން ބޭރަށް. އެ ކީއްވެ؟ އޯ، މިބުނީ. ކީއްވެހޭ ނިއުމާ އެހާ މަދުން ބޭރަށް ނުކުންނަނީ؟ އޭނައަކަށް ނުއެނގޭނެ. އަހަރެން މިއޮއްވަރަށް މިގެ އަންނައިރުވެސް ދުވަހަކު ގޮވާވެސް ނުލާނެ. އަބަދުވެސް ހުންނާނެ މޫޑީވެފަ. ހިތަށްއަރާ އަނެއްކާ އެ ކިހިނެއް ވެގެންބާއޭ. އަހަރެން ކޮއްކޮއަށް ހިއްކީތަ؟ ނޫނޭ، ދެން މުޅިއަކުން އެހެނެއް ނޫން ދޯ. ދެން ކިހިނެއް؟ ހިއްކިއުން އެ މައްސަލައެއްތަ؟ ނޫނީ އަނެއްކާ ނިހާންގެ މައްސަލައެއް އުޅެނީތަ؟ އަހަރެންގެ މައްސަލައެއް ނެތް. ޝިޔާޒަކީ ރަނގަޅު މީހެއް. އެކަމަކު ރުހުން ހޯދަންޖެހެނީ އަހަރެންގެއެއް ނޫނެއްނު. ނިއުމާގެއެއްނު. އަހަރެން ބުނަން އޮތީ ހަމަ މި ވާހަކައެއް. ތިހެން ހުންނަން ވެއްޖިއްޔާމު ތެޔޮ ނާރި ކާޅު ޖަހައިގެންފާނެ. ހީވިޔޭ ފެނިފާ އެވާ ގޮތުން ހުރެވޭނެހޭ ބަލަން މިހެން ދުރުގާ. އަޅާ ނުލާ. އެއީ ވައްތަރު. ކޮބާ ނިއުމާ؟ އޭ ނާންނާނެ މިކަހަލަ ތަނަކަށް. އޭ އަންތު، ކާކު މަގޭ ނިހާނު އިންނަ؟ ބައެއް ފިރިހެނުން ވާވައްދާ އަންހެނުން ހާދަ ކުޅަދާނަ. އޭ އަންތު ފެނުނަސް މަގޭ ދަތްބާރު. ނިޒާރު ތިހާ ހިތްހަމަ ނުޖެހިއްޔާ މިތަނަށް ނައިނަމަ. ނާންނާށޭ އަހަރެން އުޅުނީ. އެކަމު މީހުން ކުރިމަތީ އަހަރެން އާއިލާގެ ގަދަރު ހިފަހައްޓަން ޖެހޭނެ. އެކަމު އަހަރެން އައިސްޔާ މީހުން ކީކޭ ކިޔާނީ؟ ކަލޭ ކީއްކުރަން ތޭނަ ގަޔަށް ފިރުމީ؟ ކުރިކަންތައް ރަނގަޅުވެގެން. އަހަރެން ޔަގީނޭ އޭނަ އަހަރުމެންގެ އާއިލާ ތެރޭ ފުންމާލީ އަހަރުމެންގެ ލާރިގަނޑުގެ ދަހިވެތިކަމުގަ. މަށަކަށް ހިއެއް ނުވޭ. އަހަންނަށް ލަފައެކޭ އެހުނުތަ؟ މި އަންހެނުންނަކަށް އެއްވެސް އެއްޗެއް ވިސްނޭ ބައެއް ނޫން. ހިނގާ މިތަނުން ރައްކާވާން. ފާޑެއްގެ ފޯކެއް މިފަހަރު ފިހާރަ އައިސް. މިފަހަރު ސްޓޮކް ސަކަރާތް. އޭ، މަ ނައްޓާ އިނގޭ. ދެން ދެކުދިންނަށް ވެސް އުފާވެރި ހަނީމޫނަކަށް އެދެން. އޯކޭ. ވަފިއްޔާ، ދޭބަ ބިލެތްކޮޅެއް ހިފައިގެން. މިއަކު ނެތެއްނު ބިލެތެއް. އޭ، ސާބަހޭ، އަހަރެން ވެއްޓިދާނެ. އެހެން ވެއްޓޭނު. ރަނގަޅުތަ މިހާރު؟ އަންތުގެ ފޭވަރިޓް ކުލަ. އަހަރެން ވަރަށް އުފާވޭ މި ކައިވެނި ކުރެވުނީމަ. އެކަމަކު ބިރުވެސް ގަނޭ. އެ ކޮން ކަމަކަށް؟ މީހުން ބުނޭ އުސްގަނޑަކަށްފަހު އަޑިގަނޑެއް އަންނާނޭ. އަހަރުން ދެމީހުންވެގެން އަޑިގަނޑަށް ފަސްއެޅީ ނިމުނީނު. އޭރު ހުންނާނެ ހުސް އުސްގަނޑު. ދެން އޮތީ އެމީހުންގެ ވާހަކަ. އެމީހުން ދައްކާ އެ ވައްތަރުތަކާ އެއްޗެހި އަހަރުން ނުބެލީމަ ނިމުނީނު. އެހެން ކަމެއް ބަލާކަށް މަށަކަށް ވަގުތެއް ނެތް. ހިތުގަ އަނދާ މި އަލިފާން ނިވާލާ. ނިއުމާ. ނިއުމާ. ނިއުމާ، އާދެބަ އެއްޗެއް ދައްކާލާނަން. ނިއުމާ. ނިއުމާ. ނިއުމާ! މަށޭ. ސިއްހީ މަރުކަޒުގަ ތި އޮތީ. ދެން ނުރޮއެ ހުއްޓާލާ. އަހަރެން މަރެއް ނުވޭތަ؟ ތިކަހަލަ ވާހަކަ ނުދައްކާ. ކުފުރު ވެދާނެ. ކޮންމެ ރެޔަކު މަރުވުމަށްވުރެ އެއްފަހަރު މަރުވީމަ އެކަންތައް އެ ނިމުނީނު. ދެން ނުދާނަން ގެއަކަށް. ގެއަށް ދޭ. ދޫކުރޭ. މިބުނީ ދޫކުރާށޭ، އަޑެއް ނީވޭތަ؟ ދޫކުރާށޭ. ދޭ ގެޔަށް. އެހާ އަވަހަކަށް އަދި މަރެއް ނުވާނެ. ހިނގާ ނިދަން ދަމާ. މިހާރު ތިންވަނަ ފަހަރަށް ތިހެން ތިބުނީ. އަހަންނަށް އެނގޭ ނިހާން އާފުރުނު ގޮތުން ވެސް އަސްލު ނޫންކަން. ކޮންކަމަކާތަ ބިރުން ތިއުޅެނީ؟ ބިރަކުންނެއް ނޫނޭ. ޖައްސާލަން ބޭނުންވާތީ ދެން ބުނެލީ. މިހާރުވެސް ޖައްސާލައިގެނެއް ނޫންތަ މިތިބީ؟ އަހަރުމެން ހިނގާ އެހެން ގެއަކަށް ބަދަލުވަމާ. އެއީ ކީއްވެ؟ މިގެ ކިހިނެއްވީ؟ ނުފެނޭތަ ނިއުމާއަށް ވީ ގޮތެއް؟ އާ، އޭނައަށް އެވީ ކިހިނެއްތަ؟ އަހަރެން ހާދަ ވަރަކަށް އަހައިފީމޭ. އެކަމަކު ނުބުނި. އަހަރެން އަދިއަށް ޖަވާބެއް ހޯދާނަން. އެ ކީއްކުރަން؟ ކީއްކުރަންހޭ؟ އައްދެ، ތީ އޭނަގެ އެއްބަނޑު އެއްބަފާ ބޭބެ. އަހަރެން މީ ދުރުހިލޭ ފަހަރި. އޭނަ މަރުވާން އުޅުނު ސަބަބު އަހަރެން ހޯދަން ބޭނުންވާ ވަރަށް ވެސް ނިހާން ބޭނުމެއް ނޫން. ތީ ކޮންކަހަލަ ބޭބެއެއް؟ މިއޮތް ދަންވަރު ދެމީހުން ބޭރު ކީއްތި ކުރަނީ؟ ދޭ އެތެރެއަށް. ބަލަ، އަހަރެން ބުނީ ދެމީހުން ކައިރި އެތެރެއަށް ދާށޭ. އާދެ އަންތު. Dime por qué lloras de felicidad. Y por qué te ahogas por la soledad. Di por qué me tomas fuerte así mis manos y tus pensamientos te van llevando. Yo te quiero tanto. ¿Y por qué será? Loco testarudo, no lo dudes más. Aunque en el futuro haya un muro enorme. ވަރަށް މީރުކޮށް ފްރައިޑް ރައިސް ހަދާދެވޭ ކަހަލަ ބާސްމަތީ ހަނޑޫ އެބަހުރިތަ؟ 1 kg؟ 5 kg؟ ކޯޗެއް ބޭނުމީ؟ މި ރަނގަޅުވާނެތަ؟ އާ، ދޮންކަމަޑު، މީ ރާއްޖޭގަ މިހާރު މިވަގުތު ބޭނުންކުރާ އެންމެ ކޮލިޓީ އެންމެ ރަހަމީރު އަގުހެޔޮ ހަނޑު. އަނެއްކާ ޔޫރަޕް ފެންވަރަށް ވޯޓަރޕްރޫފް ޕެކިންއެއްގަ ބަންދުކޮށް. މިހާރު ރިސޯޓްތަކުގަ ރެސްޓޯރެންޓްތަކުގަ އެންމެ ހިނގާ. ޝެފް ބާސްމަތީ ރައިސް ލިބިވަޑައިގަންނަވާނީ މާލެއާ ރާއްޖެތެރޭ ގިނަ ފިހާރަތަކުން. ލޯތްބާ އުފާވެރިކަން. ތިޔަ ސޫރައެއް ނިޔަނެތި މިހިތުގެ ވިންދުތަކާ ކުޅެލީ. ތިޔަ ލޯބި އަދާ ފެނި ނާޒުކު ހިތް މި ހިމޭންވާނެ. ލޯތްބާ އުފަލުން ފުރިފަވާ ދިރިއުޅުމެއް ބަދަލުވެގެން ދިޔަ ގޮތް. ރަހުމްކުޑަ އިންސާނެއްގެ ލާއިންސާނީ އަމަލެއްގެ ސަބަބުން ފަނާވެގެން ދިޔަ މައުސޫމް ކުޑަކުއްޖެއްގެ ދިރިއުޅުން. When I say no one could ever take your place. 'Cause baby, when you sleep, I want you breathing. Baby, when you dream, I dream with you. 'Cause everywhere you are is where I wanna be. It's true. Everything you do makes me know how much I love you. އަދިވެސް އަހަރެންގެ އިސްތިރިގަނޑު ހާދަ ރަނގަޅޭ ދޯ؟ ހީވަނީ ހަމަ 14، 15 އަހަރު ކުއްޖެއްހެން. އެކަމް މޫނުމަތީ ކުދި ކުދި ރޫ އެބަހުރި ދޯ؟ ހަންގަނޑު ދަމާލާ ހީރަސް ޖަހާލަން ކަންނޭނގެ. އެހެން ނޫންތަ؟ އަންތު. ކީކޭ؟ ކޮން ހިޔާލެއްގަ؟ ހަމަ ވިސްނާލީ. އަންތު ނުވޭތަ ބޮލު ކުލަ ޖައްސާލާ ހަންގަނޑުގަ ހުޅުމު ޖަހާލާ ހިތެއް؟ ހިނގާބަ ސައިބޯން ތަންކޮޅެއް ފިހާރަ ދާން ޖެހޭ އެބަ. އަހަރެން ބޭނުން ވާހަކައެއް ދައްކަން. ވާހަކަ ދެއްކިދާނެ. ދުނިޔެ ދެމިއޮތްހާ ދުވަހަކު ވާހަކަ ހުސްވާނެތަ؟ ކޮއްތަ ސައިބޯން ހަދާފަ ހުރީ؟ އަހަރެން ބޭނުން މިހާރު މިވަގުތު އެ ވާހަކަ ދައްކަން. އެހެންނޫނީ އަހަރެން ވިސްނާ ވިސްނާ މޮޔަވެދާނެ. އެހާވަރަށް ނުވިސްނަބަލަ. ބޭރަށް ނުކުމެ ކޮންމެސް ކަހަލަ ކަމެއް ކުރަނިކޮށް ތި ހާސްކަން ފިލާފާނެ. ބުނީމެއްނު އަހަންނަށް ބަނބުކެޔޮކޮޅެއް ތެލިލަދޭނަމޭ. މިހާރު އަހަރެން ގެނައި ބަނބުކެޔޮކޮޅު ވެސް އޮންނާނީ ފާވެފަ ކަންނޭނގެ. މިގޭގަ އެބަ ހިނގާ ވަރަށް ކަޓަ ކަމެއް. އަހަންނަކަށް ނޭނގެ ނިހާނަށް އެކަން އެނގޭ ކަމެއް ނޭނގޭ ކަމެއް. މަށަށް އެނގޭ އެއްޗަކީ މަށެއް އަނގަ މަޑުންލައިގެން ނުހުންނާނެކަން. ނިހާނަށް އެނގޭތަ އެކަން؟ ކޮން ކަމެއް؟ ކާކު ކީކޭ ކީ؟ މީހަކު އެއްޗެކޭ ކީކީ ނޫން. އަހަންނަށް ރޭގަ އެ މަންޒަރު ފެނުނީ. ފެނުނީއްސުރެ އަހަންނަކަށް ނުނިދުނު. އަދިވެސް ހޮޑު ލަވާފަ މި ހުންނަނީ. ކޯޗެއް ފެނުނީ؟ ނިހާން ރުޅި ނާންނާތި. އަހަންނަށް ދަންވަރު ހޭލެވުނީ ހީސްލަވައިގަނެގެން. ފާހާނަޔަށް ގޮސް އައިސް އަހަރެން އެނދުގަ އޮށޯންތަނާ އަހަންނަށް ފުރަތަމަ އެ އަޑު އިވުނީ. އަހަރެން ހީކުރީ އެއީ އަހަންނަށް ހީވި ގޮތެއް ކަމަށް. އެކަމަކު ދެން އެ އަޑު އިވުނީ އަހަރެން ހޭލާ އެ އަޑު އަހަން އޮއްވާ. ކޮން އަޑެއް އިވުނީ؟ ނިއުމާ، ނިއުމާ ގަދަ ހަދާ އަޑު. ގަދަ ހަދާ އަޑެއް؟ ކިހިނެއް؟ ތިއެއް ނޭނގެ މަށަކަށް. ކުކުރާ އަޑު އިވުނީ. އަހަރެން ސިއްރު ސިއްރުން ކުޑަދޮރުން ނިއުމާ ކޮޓަރި ބަލާލި ވަގުތު. ކޯޗެއް ފެނުނީ؟ ނިހާންގެ ބައްޕަ އެ ކޮޓަރިން ނިކުތީ. އަހަރެން ބޭނުމެއް ނޫން އެކަހަލަ އެއްޗެއް ހިތަށް އަރުވާކަށް. އެކަމަކު، ނިއުމާ އަހަރެމެންގެ ކައިވެނި ނުކުރެވޭނެ ބުނި ސަބަބާ، އަހަރެން މިގެ ނުގެންނަން އުޅުނު ސަބަބާ، ރޭގަ އަހަރެމެން ނިދަން ފޮނުވާލުމުގެ ކޮންމެ ސަބަބެއް. އަހަރެން ރޭގަވެސް ބުނީމެއްނު. ކީއްވެ އަހަރެމެން ނިދަން ވެއްދީ؟ ތިހާ ހެއްވާ ވާހަކައެއް އައިންތު ބުނީމަ އަހަރެން ކީއްވެ ރުޅިއަންނަންވީ؟ ބަލަ، ނިއުމާއަކީ މައިގްރޭން ހުންނަ ކުއްޖެކޭ. އައިންތުއަކަށް ނޭނގޭތަ އެކަމެއް؟ މައިގްރޭންއޭ؟ ބޮލުގަ ރިއްސުމެއް. އައިންތު ކައިރި ނިއުމާ ނުބުނޭތަ؟ އަހަރެން ނުދެނަހުރިން ނިއުމާގެ ބޮލުގަ ރިހުމެއް ހުންނަ ކަމެއް. އެކަކުވެސް ނުބުނޭ. އެކަމް މިހާރު އެނގިއްޖެއްނު. އަހަންނަށް ކިހިނެއްތަ އެނގޭނީ އައިންތު ކައިރި ނިއުމާ ނުބުނާ ކަމެއް؟ އޭނަ ރޯން ހެދީމަ އޭނަ ބޭސްދޭންވެގެން ބައްޕަ އެވަނީ. ދެން އަނެއްކާ ބައްޕައަކީ ވަގުތުނާޅާ ނަމާދު ކުރާ މީހެއް. ޙައްޖަށްވެސް ގޮސް ހުރި މީހެއް. ބައްޕަ އެކަހަލަ ކަމެއް ކޮށްފާނެ ކަމަށް އައިންތުގެ ހިތަށް އެރީތީވެސް އަހަރެން ހައިރާން ވެއްޖެ. އެކަމަކު، ކޮޓަރިން ބޭރަށް ނިކުމެފަ، މިހެން، މިހެން، މިހެން ހަދާފަ، ދެކޮޅަސް ހޯދާފައި ދިޔައީވެސް. ތީ އާއްމު ކަމެކޭ. އަހަރެންގެ ލޯ ކުރިމަތީގައި ހުރިހާ ކަމެއް އެ ހިނގަނީ. ހަމަ ތެދަށް ތި ބުނަނީ؟ އަހަރެން ކީއްކުރާންތަ ދޮގެއް ހަދަންވީ؟ ދެން އެހެން ނޫނަސް، އެއީ އަހަރެންގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮ. އޭނައަށް ދެރަގޮތެއް ވާކަށް އަހަރެން ވެސް ނޭދޭނެއްނު. އެހެންނު؟ ހިނގާބެ، ސައިބޯން، މިހާރު މާލަސްވެއްޖެ. އާ، ހިނގާ. ނިއުމާ. އެކަނި އިނދެ ސައިބޯ ހިތްނުވެގެން މިއައީ. ނެތް ސައިބޯ ހިތެއް. އެހެންތަ؟ މިއަދުވެސް މިޖެހުނީ އެކަނިމާއެކަނި ދޯ ސައިބޯން. އަންނަން އިނގޭ ސައިބޮއެގެން. ކޮބާ މިހާރު ބޮލުގަ ރިއްސުން ކިހިނެއް؟ ކޮން ބޮލުގަ ރިއްސުމެއް؟ ނިހާންބެ ބުނި ނިއުމާގެ ކޮންމެސް ބޮލުގަ ރިއްސާ ބައްޔެއް ހުންނަ ވާހަކަ. އަހަރެން ދުށީމޭ ބައްޕަ ބޭސްދޭން ވަދެފަ ނުކުތްތަން. ބައްޕައެއް ނުވަދޭ މިތާކަށް. ނުވާނެ އެހެންނެއް. އަހަރެން ދުށީމޭ. މިބުނީ ނުވަންނާނޭ. މީ އަހަރެން އެކަނި އުޅޭ ކޮޓަރިއެއް. މި ކޮޓަރީގަ އުޅޭނީވެސް އަހަރެން އެކަނި. މި ކޮޓަރިއަށް އެކަކުވެސް ނުވަންނާނެ. ބައްޕައެއްވެސް ނުވަންނާނެ. ނިއުމާ، އަހަރެން ބުނަންތަ ވާހަކައެއް؟ ނިއުމާ ބޭނުމިއްޔާ އަހަންނަށް ކޮންމެ ވާހަކައެއްވެސް ކިޔާދެވިދާނެ. އަހަރެން ސިއްރުވެސް ކޮށްދޭނަން. މީ ބައްޕަގެ އުނދަގުލެއް ވަންޏާ. ތިއުޅެނީ މަށާ ބައްޕަޔާ ޖައްސަން ވެގެންތަ؟ ބައްޕަ ރުޅިއައިސްގެން މިގެއިން ނިކުމެގެން ގޮއްސިޔާމު މަންމަ ކިހާ އެކަނިވާނެކަން އެނގޭތަ؟ މުޅި އާއިލާ ތެރޭގަ މައްސަލަ ޖެހި، މުޅި އާއިލާ ރުޅި އެކަކު އަނެކަކަށް މޫނު ކެނޑި، ތިއުޅެނީ މުޅި ރަށުގަ އަހަރެމެން ބަދްނާމް ކޮށްލަން ވެގެންތަ؟ ނުވާނެ ތިކަމެއް. ހަނދާން ކުރާތި. އެ ވާހަކަ ދައްކައިފިއްޔާ މަގޭ އާއިލާ ބަދުނާމްވެ، މުޅި އާއިލާ ތެރޭ މައްސަލަ ޖެހޭނެ. ބޭނުންތަ ބައްޕަ ޖަލަށް ދާން؟ ބޭނުންތަ މަންމަ ހިތްފަޅައިގެން ގޮސްގެން މަރުވާން؟ ބޭނުންތަ ނިއުމާ ހެދި މިރަށު އެންމެން މި އާއިލާ މަލާމަތް ކުރަން؟ އެހެންވިއްޔާ ޗުއްޕުވެސް ނުބުނާތި. ބަލަ، އަހަރެން އިރުއިރުކޮޅާ އެ ވާހަކަ މި ހަނދާންކޮށްދެނީ ހަމަ ނިއުމާއަށް ރަނގަޅަކަށް. ބައްޕަ ބަދުނާމްވާ ގޮތަށް ކިތަންމެ ވާހަކަ ދެއްކިޔަސް އެކަކުވެސް ގަބޫލެއް ނުކުރާނެ. އެކަމުގެ ޒިންމާވާން ޖެހެނީ ކަލޭ. އެންމެން ވެސް އެއްޗެހި ކިޔާނީ ހަމަ ކަލެއަށް. އަހަންނެކޭ ކިރިޔާ ޝައްކުވާ ކަހަލަ އެއްޗެއް ބުނެލިޔަސް، ކަލެއާ ކަލޭގެ މަންމައަށް ފިސާރި އަނިޔާކޮށްލާނަން. ދެމީހުން ގެއިން ބޭރުކޮށްލާނަން. ކާކު ޒިންމާވާނީ؟ ކަލޭ. ހަނދާން ކުރާތި. ދެން އަހަރެން ބުނެފިން ކަލޭމެންވެސް ގެދޮރު އެބަހުއްޓެއް ނޫންހޭ. ދެން އެތިބީ އެއްބަނޑު ކުދިންނެއް ނޫންހޭ. އެކުދިންނަށްވެސް އުޅެވޭނެ ގޮތް ހަދާދިނިއްޔާމު ކީއްހޭ ވާނީ؟ ގާތްތިމާ ގުޅުމަކީ ކިހާ މާތް ގުޅުމެއް. ނޫންތަ އަންތު؟ ނިހާން ރީއްޗެއް ނޫން ތި ވާހަކަ ދައްކާކަށް. އަހަރެން ހިއެއް ނުކުރަން ނިހާން އަހަންނަށް ދޮގު ހަދާފާނެ ކަމަކަށް. އަދި ބުނެފިއެއްނު ނިއުމާގެ ބޮލުގަ ރިއްސަނީއޭ. ނިއުމާއަކީ އަސްލުވެސް ބޮލުގަ ރިއްސާ ކުއްޖެކޭ. އަސްލު މަ ބުނަންތަ؟ ނިހާންގެ ބައްޕައަކީ ދަރިން ގަޔަށް އަރާ މުޑުދާރު މީހެއް. ހަޑި ދޯ އެހެން ބުނީމަ؟ އަޑުއަހަން ވެސް އުނދަގޫ ދޯ؟ ދެން ކީއްވެ އެކަމުގަ ތި ބައިވެރިވަނީ؟ ބައިވެރިވަނިއްޔޭ؟ އަހަރެން؟ އެކަން ސިއްރުކުރުމަކީ އެކަން ކުރާ މީހަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެކޭ. ނޭނގޭތަ އެވަރެއް؟ އެނގޭ. ހުރިހާ އެއްޗެއް އެނގޭ. އެކަމަކު އެއީ އަހަރެން ބައްޕައޭ. ދެން އެހެރަ އަހަރެން ކޮއްކޮ. މީހުން ކީކޭ ކިޔާނީ؟ އަހަރެން ކިހާ ލަދެއް ގަންނާނެ؟ އައިންތު، އައިންތު ގޭ މީހުން ކީކޭ ހިތަށް އަރާނީ؟ މަންމައަށް ވާނީ ކިހިނެއް؟ ކޮންމެ މީހަކަށް ކޮންމެ ކަމެއް ވިޔަސް އަހަންނަށް ވަރިހަމަ. އަހަންނަކަށް ނުހުރެވޭނެ މަންޒަރު ބަލާކަށް. ހުންނަ މުޑުދާރުކަން. އައިންތު ބުނީ ރަނގަޅަށް. އެހެންވެ އަހަރެން އައިންތު މިގެއަށް ގެންނަން ނޫޅުނީ. ހަނދާން އެބަހުރިތަ؟ އުސްގަނޑަކަށްފަހު އަޑިގަނޑެއް އަންނާނެ ބުނީމަ އަހަރެން ބުނީމެއްނު އެ އަޑިގަނޑަށް ފަސްއަޅާ ފުރާނީއޭ. މިއީ އެ ވަގުތު. މިއީ އެ އަޑިގަނޑަށް ފަސްއަޅާ ފުރުވަންވީ ވަގުތު. އެހެން މި އަޑިގަނޑަށް ވެއްޓެނީ އަހަރެމެންގެ ކައިވެނި. އަހަރެމެން ކީއްކުރަން އެކަންތަކު ތެރެއަށް ވަންނަންވީ ކީއްވެ؟ ތީ އެއްބަނޑު އެއްބަފާ ކަމަކީ. ތީ ގާތްތިމާގެ ކަމަކީ. އަދި ބުނެފިއެއްނު ގާތްތިމާގެ ކަމަކީ ވަރަށް ބާރުގަދަ ގުޅުމެކޭ. ނިހާން ލަދެއް ނުގަނޭތަ؟ ބިރެއް ނުގަނޭތަ؟ އެއީ ނިހާންގެ ކޮއްކޮއޭ. ހުރިހާ ކަމެއް އެނގި ހުރެ އެކުއްޖާ ނޮޅާލަން ދޫކޮށްލާފަ ތިހިރީ. ތީ އިންސާނެއްތަ؟ ތިހެން ތި ބުނަނީ އައިންތު ނުވިސްނޭތީވެ. އަދިވެސް މަށަށް މަށަށްތަ ނުވިސްނިގެން މި އުޅެނީ؟ އާ. އައިންތު ނުވިސްނޭތީ ތި ހުރިހާ އެއްޗެއް ތި ކިޔަނީ. އަހަންނަށް ކުރިމަތިވާ ކަންތައްގަނޑާ އަހަރެން މަޖުބޫރު ހާލަތު އެނގޭނަމަ، ތިގޮތަށް އައިންތު ނުބުނާނެ. ތިގޮތަކަށް އަހަންނަކާ ވާހަކަވެސް ނުދައްކާނެ. އަހަންނަށް ހަމްދަރްދީ ވާނެ. އަހަރެން ހަމްދަރްދީ ވާނީ ނިއުމާޔަށް. އެ ދިޔަތުން އެ ފަކީރަށް ހިމާޔަތް ލިބެންވީ ދިޔަތުން. އެ ފަކީރުގެ އަބުރު ވެއްޔާ މޮޑެލި އެ ބަދްނަސީބަށް އަހަރެން ހަމްދަރްދީ ވާނީ. އަހަރެން އާދޭސް ކޮށްފަ މި ބުނަނީ. ނިއުމާ ސަލާމަތް ކޮށްދީ. އެމީހަކު ކުރި ކަމެއް އެމީހަކަށް. އެހެން ތަނެއް ކުއްޔަށް ހިފައިގެން އަހަރެން ދާނީ. ނަމަނަމަ މި ވާހަކަ އެއްވެސް މީހަކާ ނުބުނާތި. ނިދަން ހިނގާ. ކިހިނެއްވީ؟ އަދިވެސް އެކަހަލަ ކަންތަކާ ވިސްނަނީތަ؟ މާދަމާ އަހަރެމެން އެހެން ތަނަކަށް ބަދަލުވާނެ. ދެން ނުވިސްނަބަލަ. އަހަރުމެންނެއް ނުކިޔާ. އަހަރެން ކިޔާ. މަ ދާނީ ގެޔަށް. އޭރުންނޯ؟ މީހުން ކީކޭ ބުނާނީ؟ އަދި އިހަކަށް ދުވަހު އަހަރުމެން މެރީ ކުރީމޭ. މީހަކު ކިޔާފާނެ އެއްޗަކަށް އެއްފަހަރު ވިސްނާ، ތިމާގެ އަމިއްލަ ނަފްސަށް ބުނާ އެއްޗެއް އެއްފަހަރު އަޑުއަހާބަލަ. މަށަށް ވިސްނެނީ މަގޭ ބައްޕަ އެކަހަލަ ގޯނާއެއް ކުރަންޏާ މަގޭ ހިތަށް އަރާނެ އެއްޗެއް. ހެޔޮވާނެ ކިހިނެއް؟ ބައްޕައޭ. މާ ބާރަށް ނުކިޔާ، މީހަކަށް އަޑު އިވިދާނެ. މިފަހަރު ރަނގަޅަށް އަޑު އިއްވާލާށޭ މި އުޅެނީ. މިއަދު ހެނދުނު އިރު އެރީއްސުރެން އަހަރެން ނިންމައިގެން ހުރީ ތިކަހަލަ ފިނޑިއަކާއެކު ނޫޅެން. އެކަމަކު އަހަރެންގެ ހަށިގަނޑު ތެރޭގަ އިތުރު ވިންދެއް ޖަހަން ފެށީމަ އެއަޑަށް އަހަންނަށް ބީރު ކަންފަތެއް ދޭން ނުކެރުނީ. އެކަމަކު މިގޭ މީހުން އުޅޭހެން ވާކަމެއް ނުވާ ކަމެއް ހަދާލައިގެން މަށަކަށް ނޫޅެވޭނެ. މަ މީ ހަމަ މީހެއް ނޫން. މަށެއް ނުބުނާނަން މަ ވަރި ކުރާށެކޭ. އެކަމަކު ދެނެއް އަހަރެން ނިހާނާ އެއްކޮށް ނޫޅޭނަން. އަހަރެންގެ އެއްޗެހި ބަލާ އަހަރެން މީހަކު ފޮނުވާނެ. އައިންތު، އަހަރެން ދޫކޮށްލާފަ ނުދޭ. ހެޔޮނުވާނެ. އަހަރެން ވަރަށް ލޯބިވޭ އައިންތު ދެކެ. އައިންތު ހިނގައްޖިއްޔާ އަހަރެން ވަރަށް އެކަނިވާނެ. އެހެން މީހަކު ކުރާ ކުށެއްގެ އަދަބު އަހަންނަށް ނުދީ. އައިންތު އިނގޭނެ އަހަރެން ބޮޑުކޮށް މިތިބީ ބައްޕައާ ދިމާ ޗުއްޕުވެސް ބުނަން ނުކެރޭ ގޮތަށް. އެކަމަކު އައިންތު އަހަންނަށް ހިތްވަރު ދީފިއްޔާ އަހަންނަށް ހިތްވަރު ލިބޭނެ. އަހަންނަށްޓަކާ އަދި އެއްފަހަރު މަޑުކުރޭ. އެހެންވެގެން އަހަރެން މިހެން މި ބުނަނީ. އަހަރެން މިހާރު މި ގެންގުޅޭ ކެމެރާއަކީ ވަރަށް އަގުބޮޑު ކެމެރާއެއް. ކޮންމެ ކޮންމެ މީހަކަށް އަހަންނަކަށް ދޭކަށް ނުކެރޭނެ. އޭ، މަށަކީ ދެން ކޮންމެ ކޮންމެ މީހެއް ނޫނެއްނު. ނިޒާމަށްވެސް އިނގެއެއްނު ނިޒާމުގެ އެއްޗަކަށް އަހަރެން ގެއްލުމެއް ނުދޭނެކަން. ތިކަމެއް ނޭނގެ. އަހަންނަށް ފެނޭ ކަލޭ ގަސްގަހަށް އަރާ ފޮޓޯ ނަގާތަން. އަހަރެން ހިތަށް އަރާ އެ ކަލޭ ކީއްކުރަން ނަގާ ފޮޓޯތަކެއްބާއޭ. ތިހެން ތެޅުމަށްވުރެ މާ ރަނގަޅުވާނެ ރަނގަޅު ވަޒީފާއެއް ހޯދައިގެން ވަޒީފާއަށް ދިޔައްޔާ. ކޭ ލެކްޗަރު ދޭން ފެށީ އަނެއްކާ. ސީރިއަސްކޮށޭ މި ބުނީ. ތީ މަގޭ ރައްޓެއްސެކޭ ބުނީމަވެސް އަހަރެން ލަދުގަނޭ. ކަލޭ މާ ތާހިރެއް ނޫނޭ ތިހެން ބުނާކަށް. ކައެ ތީ މަށަށްވުރެންވެސް ކުރީގަ މިހާރު އުޅޭ މީހެއް. ވަރުގެ ކޮޅަށް ފުއްޕާފަ ސެންޓު ޖަހާފަ ދެކޮޅަށް ހިނގިޔަކަސް ކަލޭހާ މުޑުދާރު މީހެއް މަށެއް ނުދެކެމޭ. ކައެ ތީ މަށަށް އެއްބަނޑު އެއްބަފާ ކޮއްކޮގެ ފޮޓޯ ނަގަން އައިސް ދައްކާ މީހެއްނު. މަށޭ ކިޔައިގެން އަނގަ ނުހުޅުވާ. ހެޔޮނުވާނެ. ކަލޭ ތިވަރު މީހެއް ކިހިނެއް އިނގެނީ ކޮއްކޮގެ ގަޔަށްވެސް މިހާރު ނާރާނެ ކަމެއް. ދެން މަ ބޭނުމެއްވެސް ނެތް ކެމެރާއެއް. އަހަރެން މިހާރު މިދަނީ ދާން. މިއޮތީ ލާރި. އަހަރެން ބޭނުމެއް ނެތް އެއްވެސް އެއްޗެއް ކަލޭ އަތަކުން. ބާކީވެސް ކަލެއަށް. އަހަރެން މި ނައްޓާލީ. ކަލޭ ކީއްކުރަން އޭނަގެ އުނގަށް އަރަނީ؟ އެ؟ ކަލޭ ކީއްކުރަން ބައްޕަގެ އެނދަށް ނިދަން އަރަނީ؟ ކަލެޔާ ހެދި ވީކަމެއް. ތިހެން އުޅޭއިރު މައްސަލަ ޖެހޭނެ. މައްސަލަ ޖެހޭ ކޮންމެ ފަހަރަކު އެމީހާ ދޫކޮށްލާފަ ގެއިން ނިކުމެގެން އަންނާކަށް ނުވާނެއެއްނު. އެ ނިޒާރުމެން ވެސް ދަރިފުޅަށް ކިހާ ރަނގަޅު. އެ ނިޒާރުގެ ވާހަކަ ނުދައްކާ މަންމާ. ކީއްވެގެން އެހެން ތިބުނީ؟ އަންތު. އެއޮން އައީ ނިހާން ދަރިފުޅު ބަލާ. ނުދާނަން މަންމާ. އަވަހަށް ދޭ ދެން. ކީއްކުރަން ތިއައީ؟ ބަލާ. މިހާރު އެތަނެއް ކުއްޔަށްވެސް ހިފާފި. ނޫޅެން ދާކަށް. އެ ކީއްވެ؟ އަހަރެން ކުރިންވެސް ބުނީމެއްނު. އަހަންނަށް ވާކަމެއް ނުވާކަމަކަށް ހަދާލައިގެން ނުހުރެވޭނޭ. އަހަރެން ވަރިކުރޭ. ހެޔޮނުވާނެ އަންތު. އަހަރުންނަށް މި ލިބެން އުޅޭ ދަރިފުޅަށްޓަކާވެސް ވަރިއެއް ނޭދޭ. ތެދަށް ބުނާ. ނިހާނާ އިނދެގެން އުޅެން އަހަރެން ބިރުގަނޭ. ބިރުގަނޭ؟ އެ ކީއްވެ؟ އަހަންނަކަށް ނޭނގެ ނިހާންގެ ގޮތެއްވެސް. އޭނަ ވާނީ އެއް އާއިލާއެއްވިއްޔަ. އަހަރެން ބޭނުމެއް ނޫން އަހަރެންގެ ދަރިފުޅަށް އެހެން ވާކަށް. އަންތު. ތި ބުނެވޭ އެއްޗެއް އެބަ އެނގޭތަ؟ އެ؟ އަހަންނަކީ އެމީހުން އުޅޭ ފާޑަށް އުޅޭ މީހެއް ނޫނޭ. ހަމަ ތެދެއް މި ބުނީ. އަހަންނަކަށް ނެތް އިތުބާރެއް. އަހަރެން ހިއެއް ނުކުރަން ތި އާއިލާ އެކަކުވެސް އެހެން އުޅެނީ ކަމަކަށް. ކުރިން ހީކުރީ ނިހާންގެ ބައްޕަ އެކަނި ކަމަށް އެ ފާޑަށް އުޅެނީ. މިހާރު ހީވަނީ އެ ދެބަފައިން އެކަނިހެން. ޔަގީނެއް ނޫން. އަހަރެން އުފާވޭ އަހަންނަށް ދަރިއަކު ލިބެން އުޅޭތީ. އެކަމަކު، އެ ދަރިފުޅުގެ ބައްޕައަކީ ތިހާ ފިނޑި މީހަކަށް ވީތީ ވަރަށް ފޫހިވޭ. ނިހާން އަޑުއަހާތި އަހަރެން މި ދައްކާ ވާހަކަ. މި ދަރިފުޅަށް ލާހިކެއް ނޫން ނިހާންގެ ބައްޕައަކަށް ކާފަ ކިޔާކަށް. އަހަންނަށް ވަރިހަމަ ނިހާން ވަރިކުރިޔަސް ނުކުރިޔަސް. އެ ދެމީހުންގެ މުޑުދާރު އަތުން އަހަރެންގެ ދަރިފުޅު ގައިގަ ބީހިލާކަށް ވެސް އަހަރެން ބޭނުމެއް ނޫން. އެންމެ ރަނގަޅު. އަހަރެން މިދަނީ މުޅި ދުނިޔެ އެކަން ބޭޒާރުކޮށްލާ. ދެން ވާގޮތް ބަލަން ހުންނާތި. ފަހުން ނުބުނާތި އަހަރެން އަންތު ވިސްނަދޭން މަސައްކަތް ނުކުރެއެކޭ. ފަހުން އަހަރެން ކުށްވެރި ނުކުރާތި. ތި ކުރާ ކަންތައް ހުއްޓާލާ. އެހެން ނޫނީ. އެހެން ނޫނީ ކީއްކުރާނީ؟ ޑިޕޯޓް ކުރާނީ. ކުޑަ ސޯބު އެނބުރޭނީ ބޮޑު ސޯބު އެނބުރޭ ގޮތަށް. މިފަހަރު ދެ ސޯބުގެސް ފުއްކަރާލާނަން. ކޮންމެ ކޮންމެ ދުވަހަކު މިވާ ފަޟީޙަތާ މި ލަދު ހިތުގަ އޮއްބައިގެން ހުރުމަށްވުރެ، އެންމެ ދުވަހަކު މުޅި ދުނިޔެ ފަޅާއަރުވާލާފަ މިކަންތައް ނިންމާލީމަ މާ ހިތަށް ފަސޭހަވާނެ. ހިތަށް މާ ހިތްހަމަޖެހުން ލިބޭނެ. ކޮބާތަ މައްސަލައަކީ؟ ތީ މައްސަލައަކީ. ކަލޭ މި ކުރާ ގޮތްކުޑަ ކަންތައް މައްސަލައެއް ކަމަށް ކަލޭމެންނަށް ނުފެނުން. މިއޮން ހުރިހާ ދުވަހު ހިމޭނުން މަންޒަރު ބަލަން އަހަންނަށް ހުރެވުނުކަން އެއީ މައްސަލައަކީ. ކަލޭމެންނަށް ވިސްނިގެން ކޮންމެސް ދުވަހަކުން ތިކަންތައް ހުއްޓަފާނެ ކަމަށް އަހަންނަށް އުއްމީދު ކުރެވުން އެއީ މައްސަލައަކީ. އޯކޭ. ރިޕޯޓް ކޮށްބަލަ. އަހަރެން އޮވެދާނަން ޖަލުގަ. އެކަމު ނިހާނަށް ކެރޭނެތަ އެހެން މީހުންނާ ފޭސް ކުރަން؟ އަސްލު އިނގޭތަ މައްސަލަ؟ އަސްލު މައްސަލައަކީ ކަލޭ އަންހެނުން. އެ އާންތު މިގެއަށް އައި ފުރަތަމަ ދުވަސް އަހަންނަށް އިނގޭ އަހަރުމެން އާއިލާ ޖައްސާނެކަން. އަދިވެސް އޭނަތަ މައްސަލައަކަށް ވާންވީ؟ އޭ؟ ތީ ބޭބެ ވާތީ ފެންނަ ކަންތައް ނުފެންނަ ކަމަށް ހަދާގެން މިހުރީ. ނިކަން މިއަދު އަހާނަން. އެއްބަނޑު އެއްބަފާ ކޮއްކޮއާ ބެހެން ބޭބެއަށް ކެރުނީ ކީއްވެގެންހޭ؟ އަހަރެން މިއަދު ވަރަށް އުފާވެއްޖެ ތި ސުވާލު ކުރީތީ. ސީރިއަސްކޮށް. އެކަމު ތި ސުވާލު ކުރަންވީ މީހަކާ ނޫން ފުރަތަމަ ސުވާލު ކުރީކީ. އޭނަ ކުރާތަން ފެނިގެން އަހަރެން ކުރާ ހިތްވީ. ހުންނަ ހަޔާތްކުޑަކަން ބަލާބަލަ. އެއީ އަހަރެން އެއްބަނޑު އެއްބަފާ ކޮއްކޮއެއް. އެއީ އޭނަގެ ދަރިފުޅެއް. ކަލެއަށް ޖެހޭތަ އޭނަ އުޅޭ ގޮތަކަށް އުޅެން؟ އޭ؟ ބައްޕަ ވާން ޖެހެނީ ދަރިފުޅުގެ ހިމާޔަތަކަށް. ބޭބެ ވާން ޖެހެނީ ކޮއްކޮގެ ހިމާޔަތަކަށް. އަހަންނަކަށް ފީލެއް ނުވޭ އެއީ އަހަރެން ކޮއްކޮއެއް ކަމަކަށް. އަހަންނަށް ފީލްވާ ގޮތުގަ އެ ހަމަ ޗާންސް ގަނޑެއް. ކަލޭގެ ނަސީބު ތީ ކަލޭ އަހަރެން ބޭބެ ވީކަން. އެހެންނަމަ މިއަދު ކޮރާ އަޅާލީމުސް. ލައްކަ ކެތްކޮށްފީމެއްނު. އެކަމް ދެން ނުވާނެ. މިދަނީ ރިޕޯޓް ކުރަން. ނިހާނު. ނޫ. އަހަރެން މި ދުނިޔޭގަ ހުއްޓާ ލާހިކެއް ނޫން ނިހާނަށް ތިކަން. މުޅި މިރަށަށް އަހަރެމެންގެ އާއިލާ ފަޟީޙަތްވެގެން ދާތަން ބަލާކަށް އަހަރެން ދުނިޔެއަކު ނުހުންނާނަން. ކުރިމަތިން ދުރަށްދޭ މަންމާ. ނުދާނަން. ތިގޮތަށް ދިރިއުޅުމަށްވުރެ މަރުވިޔަސް މަންމަ މާ ރަނގަޅުވާނެ. ދޭ ދުރަށް. މިބުނީ ނުދާނަމޭ. އެންމެ ފަހު ފަހަރަށް އަހަރެން ބުނަނީ. އަހަރެން ކުރިމަތިން ދުރަށްދޭ. ނޫ. މަންމާ! މަންމާ! ދައްތާ، ކުނުބާ އެއްޗެހި ހަދާއިރު ތަންކޮޅެއް ބަލާލަން އޮވޭތަ؟ ތޫނު އެއްޗެހި ގެންގުޅޭ ވާނެ ތަންކޮޅެއް ރަނގަޅަށް ބަލާލަން އޮވޭތަ؟ ނަސީބެއްނު މިކުދިން ދައްތަ ގެނެސްދިންކަން ވެސް. އެހެންނޫނަ ފުރާނައެއްވެސް ގެއްލުންވީސް ކަންނޭނގެ. ދެން ރަނގަޅަށް ބޭސް ކައިގެން ދިޔާ އެއްޗެހި ބޭނުންކޮށް ހަދާ އިނގޭ. ދެން އެންމެ ރަނގަޅު މަންމަ ގެޔަށް ގެންދިޔަސް. ގޮސްދީ. އޮޅިގެން ވެސް ދެން އެކަހަލަ ކަމެއް ނުކުރާތި. ދެން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ މިއެނދު އޮންނާނީ ކަލޭގެ މަންމައެއް ނޫން، ކަލޭ. ދެން ނޭނގޭނު މަންމަ އެކަހަލަ ކަމެއް ކޮށްފާނެ ކަމެއް. މިހާރު އެނގިއްޖެނު އަހަރެން ހިމޭނުން ހުންނަނީ ކީއްވެގެންކަން. އެއީ ފަޅާ އަރުވާލަން އުޅުނީތީ ވީވަރު. ދެން ވިސްނާލާ ފަޅާ އަރުވާލާފައި ވާނެ ވަރު. އެހެންވެއްޖާ މަންމަ ވެސް ކުރުވާ ކަމެއްތާ އެއީ؟ އާނއެކޭ. މަންމައަކަށް ނުކެރޭނެ ބައްޕައާ ދިމާއަށް ޗުއްޕުވެސް ބުނާކަށް. އެވަރު އަރުވާލާ. ފޫހިކަން ހަދާފަ ހުންނަނީ. އެކަމަކު ނިހާން ޖެހޭނެ ނިއުމާ އެތަނުން ސަލާމަތްކޮށްދޭން. އަދިވެސް އަހަރެން މި ދައްކާ ވާހަކަ އާންތުއަކަށް ނުވިސްނޭ ދޯ؟ އަހަންނަކަށް ނެތޭ ފަޅާ އަރުވާލެވޭކަށް. ފަޅާ އަރުވާލާނެ ގޮތެއް އެބައޮތް. އެއީ ކޮން ގޮތެއް؟ މަންމަގެ މަރާ އާންތު ހަވާލުވޭ. އާންތު ގޮސް ފުލުހުންނަށް ރިޕޯޓް ކުރޭ. ކެރިދާނެ. އެކަމް މިހެން އަތް އުރާލައިގެން ތިބެންވީތަ؟ ކޮންމެސް ގޮތެއް އޮންނަން ވާނެ. އަދިވެސް އެބައޮތް ގޮތެއް. އެކަމް އަހަންނަށް ހީވަނީ މީ މިކަމުގަ އޮތް ހަމައެކަނި ގޮތްހެން. ކޮން ގޮތެއް؟ ޝިޔާޒް ވަރަށް ލޯބިވާނެ ނިއުމާ ދެކެ. އެދެމީހުން ދެވާފަ، ޝިޔާޒްމެންގެ ނިއުމާ ބަދަލުކޮށްލީމަ އެކަން އެ ނިމުނީ. ސިއްރު އެއްގޮތެއް ބާއްވާފަ ނިއުމާ ސަލާމަތްވީ. ތިއުޅެނީ ބައްޕަ ކުރި ހަރާން ކަންތައް ފޮރުވަދޭންތަ؟ ބައްޕައާ ބޭބެ ޖަލަށް ފޮނުވާފަ، މަންމަގެ މަހާނަ ކާރީ ރޯން އިންނަހާ ހިތްވަރެއް އަހަރެންގެ ނެތޭ ބުނެފީމެއްނު. ތިމާ ކިތަންމެ ރަނގަޅު ދިރިއުޅުމެއް ހަނާއެޅިޔަސް، ނަސީބު ރަނގަޅު މަގުފަހިވިޔަސް، ބަންދު ފޮއްޓެއްގެ ތެރެއަށް ވަދެ އޮންނަންޏާ ދުނިޔެ ފެންނާނެ ކަނު އަނދިރިކޮށް. ކީއްކުރަން މިތަނަށް ތިއައީ؟ މީހަކަށް ފެނިއްޖެ ވަރަށް ކަންތައް ގޯސްވާނެ. ދެން އަހަރެން ވަކި ދާންވީ ކޮންތާތަ ނިއުމާ؟ ނިއުމާއާ ދިމާވޭތޯ ތިގޭ ދޮރުބުޑުގަ ފާރަޔަށް ހުރެއްޖެ. ކިތަންމެ ފަހަރަކު ތިގެއަށް ހިނގައްޖެ. އަހަރެން ނުނިކުންނަމޭ ގެއިން ބޭރަކަށް. ތިކަން އެނގޭ. އަހަރެން ވަރަށް ފޫހިވި ފިރިހެނުން ދެކެ. ތިކަން ވެސް އެނގޭ. ދެން ކޯއްޗެއް ނޭނގެނީ؟ ދެން ހަދަންވީ ގޮތެއް ނޭނގެނީ. އަހަރެން ހިނގާދާނެ ނިއުމާއާ ދުރަށް. އަހަރެން ހިނގާދާނެ މިރަށުން ފުރައިގެން ވެސް. އެކަމަކު، އެހެން އަންހެން ކުއްޖެއް ދެކެ އަހަންނަކަށް ލޯތްބެއް ނުވެވޭނެ. އަހަރެންގެ ވަކި ހާއްސަ ކޮންކަމެއް ހުރީ؟ ކުޑަމިނު މީހަކަށް ދޭނެ ލޯތްބެއްވެސް އަހަރެންގެ އަތަކުއެއް ނެތް. އަހަންނަށް އެއްވެސް މީހަކަށް އިތުބާރެއް ނުކުރެވޭނެ. އަހަންނާ އިންނަ މީހަކުވެސް ވާނީ ދެރަ. އަހަންނަށް ދެންމެ ފުރުސަތެއް ދީ. ތި ހިތް ލޯބިން ފުރާލަދޭނަން. އިތުބާރު ވެސް ހޯދޭނަން. މި ބާއްވާ އަހަރެން ހަނދާނަކަށް. ދެން ނޭނގެ އަނެއްކާވެސް ދިމާވާނެ ދުވަހެއް. މީގަ ނުހިފައިފިއްޔާ އަހަރެން ގަބޫލުކުރާނީ ނިއުމާ އަހަރެންގެ ލޯބި ބޭނުން ނޫނީ ކަމަށް. އެކަމަކު، ނިއުމާ ފަހުން ދެރަވާނެ. ވަރަށް ދެރަވާނެ. އަހަރެން މީހަކާ ވާހަކަ ދެއްކިކަން އެނގުނަސް ވަރަށް މައްސަލަ ޖެހޭނެ. އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެނގުނަކަ ނުވެސް ދޭނަން. މިހާރު އަހަރެން ނިއުމާ ކިތަންމެ ދުރުގަ ހުއްޓަސް، އަހަރެންގެ ހަނދާނެއް އަބަދުވެސް ވަރަށް ކައިރީގަ އޮންނާނެ. ދީވާނާ ހިތްލޯބިން ކޮށްލި މޫނެއް ތިޔައީ އޭ މަލާ، ޖާދުވީ މަލާ، ޖާދުވީ މަލާ، ބޭނުމޭ ކަލާ. ވީރާނާ ހިތްވޭނުން ގައިމުވާނީ އިތުބާރާ ވަފާ ބީވުމުން އުފާ، ބީވުމުން. ލޯބިން ކޮށްލި މޫނޭ. ތިޔައީ އޭ މަލާ. ދިރި މިހުރުމަށް ފުރާނަ އެދިވާ ފަދައިން އެދޭ ބާރެކޭ. ފުން ލޯތްބަކީ، ފުން ލޯތްބަކީ. ނަފްސު ވިރިގޮސް ހަލާކުކޮށްލާ ތެދޭ މި ވިހަ ޒަހަރެކޭ. ފުން އިޝްޤަކީ، ފުން އިޝްޤަކީ. ތިޔަ ފަދަ ހިތަކަށް ބޭނުންވަމީ ފަރުވާއޭ މަލާ. ވީރާނާ ހިތްވެ ނުގައިމުވާނެ އިތުބާރާ ވަފާ ބީވުމުން އުފާ، ބީވުމުން އުފާ މޮޅިވި މިލާ. ހިނދުކޮޅަކު ވެސް ހިތުން އެ މާޒީގެ އަނދިރިކަން ނުފިލައޭ. ކަރުނުން ފުރޭ، ކަރުނުން ފުރޭ. އެ ދުވާ ތިޔަ ކުރާ ހިތާމަ މި ނުހަނު ހިތްދަތިވޭ. އަސަރު ކުރޭ، އަސަރު ކުރޭ. ހިތް އެދުނަސް ދެން އެދެމޭ އުމުރާ ދުރުގާވުން ކަލާ. ދީވާނާ ހިތް ލޯބިން ކޮށްލި މޫނޭ. ތިޔައީ އޭ މަލާ، ޖާދުވީ މަލާ، ޖާދުވީ މަލާ، ބޭނުމޭ ކަލާ. ވީރާނާ ހިތްވެ ނުގައިމުވާނެ އިތުބާރާ ވަފާ ބީވުމުން އުފާ، ބީވުމުން އުފާ މޮޅިވި މިލާ. ދީވާނާ ހިތް ލޯބިން ކޮށްލި މޫނޭ. ތިޔައީ އޭ މަލާ. ފުރަތަމަ ފަހަރު މާފުވެސް ކުރެވިދާނެ. ވިސްނާވެސް ވެދާނެ. ބަލަ، ކަލޭ ކައިރި ނުބުނަންތަ؟ ބޭރަށް ނުދާހަރެކޭ. އެއްވެސް ބޭރު މީހަކާ ވާހަކަ ނުދައްކާހަރެކޭ. އަހަރެން އެތާ އިންދާ އޭނަ އައީ އެތަނަށް. ތިއޮތީ ގޯސްވެފައެއްނު. ފުރަތަމަ ކީއްކުރަން މިގެއިން ނިކުތީ؟ ދެވަނަ ކަންތައް، މީހަކު ވާހަކަ ދެއްކިޔަސް ނުޖެހޭނެ މީހުންނާ ވާހަކަ ދައްކާކަށް. އަހަރެން ދުވަހަކުވެސް ދެން އޭނައަކާ ވާހަކަ ނުދައްކާނަން. ދެން ދުވަހަކު ދެއްކިޔަސް ނުދޭނަން. ނިޒާރު! ހެޔޮނުވާނެ. އާދޭސްކޮށްފަ ބުނޭ ފަކީރެއް ނަހަދަބަލަ. ކަލޭ މިކަމުގެ ޒިންމާ ނަގަން ޖެހޭނެ. ކަލޭ ކައިރި ބުނީމަ މީނަ ކަންތައް ހުއްޓުވާށޭ. ނުހުއްޓުވާނެއްނު. ނުވިއެއްނު އެކަމެއް. ނަފުރަތު ބޮޑުވަންޏާ ވާނީ ތިހެން. ތާކު މީހަކު ފެންނައިރަށް ޖެހޭތަ ވާހަކަ ދައްކަން؟ އަހަރުމެން މިތިބީނު. އިންސާނުން ހޭ، އިންސާފެއް ހޭ މީ، ބުނެފަދޭނީ ހެދެން، ތަގުދީރީ އަޅުގެ މީ. އިންސާނުން ހޭ، އިންސާފެއް ހޭ މީ، ބުނެފަދޭނީ ހެދެން، ތަގުދީރީ އަޅުގެ މީ. ޔާ ރައްބަނާ. ކަށި ޖަންގަލީގައި ކޮށިވެފައިވީ. ނިއުމާ، ނިއުމާ، ނިއުމާ. ކީއްކުރާނީ؟ މި އަހަރުމެންނަށް ހުރި ގޮތް. ދަރިފުޅާ، އަޅެ ގޭން ބޭރަށް ނުނިކުމެބަލަ. ކުރިންވެސް މަންމަ ބުނިގޮތް ހެދިނަމަކަ މިދުވަހެއް ނައެއްނު. އާދޭސްކޮށްފަ މިބުނީ ދަރިފުޅާ، ނިކަން މަންމަ ބުނާ ބަސް ގަބޫލުކޮށްބަލަ. މިއަދު އަހަރެންގެ ބައްޕަ މަރުވެއްޖެ. މަންމަ ވެސް މަރުވެއްޖެ. ނަމަކަށް ވެސް އެމީހުންނެއް ނެތް. ތިހެން ނުބުނޭ ދަރިފުޅާ. ތިހެން ނުބުނޭ ދަރިފުޅާ. ތިހެން ނުބުނޭ. ކޮންތާ ބަހައްޓާނީ؟ އެތާ ބަދިގެދޮށުގަ ބަހައްޓާލަ. ކޮބާ، ނުދޭތަ ލޮނުމެދުކޮޅާ ފިޔާކޮޅާ؟ އަދި ތަންކޮޅެއް ބިޒީކޮޅެއް، ހަނދާން ނެތުނީ ކަންނޭނގެ. ބުނާތި އިނގޭ 20އަކަށް ބިސް ފޮނުވަދޭށޭ. މިގަޑީގަ މިތަނަށް. ހައިރާންވެފަ ދޯ ތިހިރީ؟ އާ، އެހެން ނުވާނެ. ބައްޕަ ފެނިދާނެތީ، މީހެއްކަން އެނގިދާނެތީ ނުލާ ބިރުން އުޅޭ ކުއްޖަކު. ކުއްލިއަކަށް މިތަނުން ބައްދަލު ކުރަން ބުނީމަ ހައިރާންވާނެތާ. ބޮލުގަ ކޮން ސްކާފެއް އައްސާ ތިހިރީ؟ ބޮލަށް ކިހިނެއް ވީ؟ ޝިޔާޒާ ބައްދަލު ކުރާތީ ބައްޕަ ރުޅިއައިސްގެން ބޯ ކޮށާލީ. ދެން ހުއްޓާލާ. އެކަމު ތީ ދަރިންނަށް ކުރާ ކަހަލަ ކަންތައްތަކެއް ނޫން. ކީއްވެގެންތަ ބައްޕަ އެހާ ރުޅިގަދައީ؟ ވަރިހަމަ ކިތަންމެ ރުޅިއަޔަސް އޭނަ ޖެހޭނީ އަހަރެން މަރާލަން. އެހެންނޫނީ އަހަރެން އަންނާނަން. އޭނަ އެއީ ނިމާގެ ބައްޕައެއްނު. އޭނަ ބައްޕަ ކިޔާކަށް ނުވާނެ. ދަރިންގެ ދަރިންކަމުގަ ނުދެކޭ މީހުންނަށް ބައްޕަ ކިޔާކަށް ނުޖެހޭނެ. ކޮންމެ ކަމެއްގެވެސް ހައްދެއް އޮންނާނެ. ދުވަހަކުވެސް. ކިހިނެއްވީ؟ ކޮބާ މިހާރު ދެކުދިން ކަންތައް ކިހިނެއް؟ ދެން ހަމަ އެކަހަލަ ގޮތެއް ދޯ؟ އެކަހަލަ ގޮތެކޭ؟ ކޮބާ މައްސަލައަކީ؟ ބައްޕަ މާ ރުޅިގަދައީ. ބައްޕަ ރުޅިގަދަކަމެއް ކިހިނެއް ޝިޔާޒަށް އެނގެނީ؟ ނިމާ އެކަހަލަ ވާހަކަ ބުނީތަ؟ ނޭނގޭތަ؟ ކޮން ކަމެއް؟ ބައްޕަ ކޮށްގެން އުޅޭ ކަންތައް. ބައްޕަ ކީއްކުރީ؟ ޔާ ރައްބީ. އެންމެ ފަހުން ނިހާން ނިމާ ދުށީ ކޮން ދުވަހަކު؟ މިހާރު ދެތިން ދުވަސް ވެއްޖެ. ކިހިނެއްވީ؟ ނިމާ ބޯ ބޭލިކަންވެސް ނޭނގެ ދޯ؟ ބޯ ބޭލީއޭ؟ ނުވާނެ ތިހެންނެއް. ނުވެސް ދެނެހުރިން ދޯ؟ ނިހާން ގޮސް ބަލާބަ. އާ، އޭނައަކީ އާންމުކޮށް ކޮޓަރިން ނުކުމެ އުޅޭ ކުއްޖެއް ނޫން. އެހެންވީމަ ކަންނޭނގެ އެނގޭނެއްނު. އެކަމަސް ބައްޕަ ތިކަހަލަ ކަމެއް ދޯ؟ ވަރަށް ހަރުކަށި މީހެއް ބައްޕައަކީ. އެކަމް ތިހެން ހަދާން ނުވާނެތާ. ޝިޔާޒް ތި ކައިވެނި ކުރަން ހުރިއްޔާމު އަހަރެން ޝިޔާޒަށް އެހީވާނަން. އެކަމަކު އާއިލާ ދެކޮޅަށް ކިހިނެއް ކައިވެނި ކުރާނީ؟ ތި ވާހަކަ ހުއްޓާލަބަ. މަވެސް މީ އާއިލާއެކޭ. އޭ، އާދެ ހިނގައްޖެ. ކީއްވެ މާ ފާޑަކަށް ތި ބަލަނީ؟ ކަމެއް ނުވޭ. ބައްޕަ ވަރަށް ހޯދި. މާ. ކޮބާ ބައްޕަ މިހާރު؟ ފިހާރައަށް ދިޔައީ. ބައްޕަ ބުނީ އާ ބުނާރޯ ފިހާރަ ދޮރަށް ޖައްސާދީބާށޭ. ކީއްކުރަން މިތަނަށް ތިއައީ؟ މާފަށް އެދެންވެގެން. ކޮންކަމަކާ؟ ނިއުމާ އެނގޭނެ ކީއްވެގެންކަން. ދެން އަވަހަށް ދޭ މިތަނުން. ދިޔުމުގެ ކުރިން އަހަރެން ބޭނުން ވަރަށް ގިނަ ވާހަކަ ދައްކަން. އަހަރެން ވެސް ބޭނުން ވާހަކައެއް ބުނަން. އެކަމް ބުނަން ވަރަށް އުނދަގޫ ވާހަކައެއް އެއީ. އަހަރެން މިހިރީ ކޮންމެ ވާހަކައެއްވެސް އަޑުއަހާށޭ. މިތަނަށް މިއައީވެސް ނުލާ ދެކިލާ ހިތުން. ޝިޔާޒް ނޫން އެހެން މީހަކު މިތާނގަ ހުރި ނަމަ، އަހަރެން މިގޮތަކަށް ވާހަކަ ދައްކާކަށް ނުވެސް ހުރީމުސް. މި ރަށުގަ ވެސް އަހަންނަށް ހެޔޮއެދެން ހުރި ހަމައެކަނި މީހަކީ ތީ. އަހަރެން ހިތަށް އަރަނީ، އަނެއްކާ އަހަރެން ބުނާ ވާހަކައަކުން ޝިޔާޒް އަހަރެން ދެކެ ފޫހިވެދާނެ ބާއޭ. ނިއުމާ އެވަރުގެ ކުށެއް ކޮށްފާނެ ކަމަކަށް އަހަރެން ގަބޫލެއް ނުކުރަން. ކީއްވެ ތި ރޮނީ؟ އަހަރެން މިހިރީ އަޑުއަހާށޭ. ނިއުމާ ކޮންމެ ވާހަކައެއް ކިޔާދިނަސް އަހަރެން ނިއުމާ ދެކެ ލޯބި ވާނަމޭ. ފިރިހެނުން ދެކެ އަހަރެން ވަރަށް ބިރުގަނޭ. އަހަންނަށް ތިކަން އެނގޭ. ބައެއްފަހަރު ހަނދާން ނެތެނީ. އެކަމަކު މަޑުމަޑުން ތިކަންވެސް ރަނގަޅު ކުރާނަން. ރުޅި ނާންނާނެ. ފޫއްސެއް ނުވާނެ. ނުވާނެ. އެކަމަކު އަހަރެން ވަރަށް ފޫހިވޭ އެހެން ވާތީވެ. ރުޅިވެސް އާދޭ. އެއީ އަހަންނާ ހެދި ވީ ގޮތެއް. ތިހެން ނުބުނޭ. ތީ ނިއުމާ ޒިންމާވާން ޖެހޭ ކަމެއް ނޫނޭ. މީހުން ބުނޭ ކިތަންމެ ކުދިންނަކަށް ތި ބިރު ކުރިމަތިވާ ވާހަކަ. އަސްލު އަހަރެން ބުނަން ވާހަކައެއް. ނިއުމާ އިސްނަގައިގެން ތި ވާހަކަ ކިޔާދިނުން ތީ ނިއުމާ ކެރޭ ކަމެއް. ތި ހުންނަނީކީ ކިޔާދޭން އެހާ ފަސޭހަ ވާހަކަތަކެއް ނޫން. އަހަންނަކީ ވަރަށް ކެތްތެރި މީހެއް. އަހަރެން ދެއްކި ބިރު ކެނޑި އިތުބާރު ލިބެންދެން ނިއުމާ ގަޔަށް އިނގިލި ކުރިވެސް ޖައްސާނުލާ އަހަރެން ހުރެދާނަން. ރަނގަޅުތަ؟ ދެން އަހަރެން އެހެނެއް ނުބުނަމެއްނު. ހެވޭ. އަދި ބުނަން. ބައްޕަގެ އުނދަގޫ ނުފޯރާ ހިސާބަކަށް ވެސް އަހަރެން ނިއުމާ ގެންދާނަން. ދަރިފުޅާ، ތި ތަންކޮޅެއް އަވަސްކޮށްބަލަ، މިހާރު މެންދުރަށް ގޮވަނީ. މިހާރު ކޮންތާކަށް ތި ދަނީ؟ ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ކަލޭ ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ބަނޑުބޮޑުވީނު. އެހެންތަ؟ ކަލޭ އިނގޭތަ ދެން ވާނެ ގޮތް؟ އާ، ދެން ވިހާނެނު. ދެން ވެސް ހުރިހާ ވޭނެއް ގުޅޭނެ މަށެއްނު، މަންމައަށް ކީއްތަ؟ ހުންނަ ގޮތްކުޑަކަން ދޯ؟ އަދިވެސް މަތަ ގޮތްކުޑައީ؟ ނޫނީ ކަލޭގެ ފިރިމީހާތަ، ނޫނީ ކަލޭގެ ހަޔާތްކުޑަ ފިރިހެން ދަރިތަ؟ ހުރިހާ ކަމެއް އެނގިހުރެ ކީއްވެގެންތަ މަ ބައިވެގެން ތިއުޅެނީ؟ ލަދެއް ނުގަނޭތަ އެމީހުން ފާޑުފާޑުގެ ނަންނަމުން ކިޔާކަށް އޭ؟ އެމީހުން ލަދެއް ނުގަނޭތަ އައިސް އަހަރެންގެ ގަޔަށް އަރާކަށް؟ ކަލޭ ލަދެއް ނުގަނޭތަ އެމަންޒަރު ބަލަން ދުރުގަ ހުންނާކަށް؟ އަހަރެން ނުދެކެމޭ އެއީ އަހަރެންގެ ބައްޕައެއް ނޫނީ ބޭބެއެއް ކަމަކަށް. ކީއްވެގެންތަ ބުނަން ނުކެރިގެން ތިއުޅެނީ މި ބަނޑުގަ އޮތް ދަރީގެ ބަފަޔަކީ ޝިޔާޒުއޭ؟ ޝިޔާޒެއް ނޫނޭ ކޮންމެ ރެއަކު މަކުނެއްހެން އައިސް އަހަރެންގެ ގައިގަ ތަތްވެފަ އޮންނަނީކީއެއް. ކުޑައިރުންސުރެން ފެށިގެން މިއަދާ ހަމައަށް ކިތައް ފަހަރު އަހަރެން ތި ފައިބުޑަށް ވެއްޓި އާދޭސް ކުރަނީ އަހަރެން ސަލާމަތް ކޮށްދޭށޭ ކިޔާފަ. އެހެންތަ؟ ދެން ކީއްވެ ކުރިން މަޑުމަޑު ނުވީ؟ ބަލަ، ކުރިން ކުރި ކަންތައްތަކެއް ނޫނޭ އެމީހުން މިހާރު ކުރަނީކީ. ހުރިހާ ކަމެއް އަކުރުން އަކުރަށް ކިޔާދޭންވީތަ؟ ކީއްވެތަ ހުރިހާ ކަމެއް އެނގިހުރެ ނޭނގޭ ކަމަށް ތި ހެދެނީ؟ އަހަރެންގެ ގަޔަކު މިހާރު ނެތޭ އެމީހުން ވަކި ނާޅާ އެންމެ ތަންކޮޅެއްވެސް. ދެން ތި ދައްކަނީ ޝިޔާޒްގެ ވާހަކަ. ޝިޔާޒް ނެތްނަމަ އަހަރެން މިހާރު މި ދުނިޔެއަކުވެސް ނުހުންނާނެ. އެކަމް ދެން ނޭނގެ ވާނެ ގޮތްވެސް ކަންތައް. އަހަރެން މި ގެއިން އުފަން ނުވިނަމަ ކިހާ ރަނގަޅު. ނިއުމާ ތި ހީކުރަނީ ނިއުމާ ސަލާމަތް ކުރަން މި މަންމަ މަސައްކަތް ނުކުރާ ކަމަށްތަ؟ ނިއުމާއަކަށް އެއްވެސް އެއްޗެއް ނޭނގޭނެ. ހަމަ އެއްވެސް އެއްޗެއް ނޭނގޭނެ. ކިތަންމެ ރެޔަކު މި މަންމަގެ އަނގަ ތަޅައިގެން ގަތީނު. ހުރިތަނަށް އެބަ ހޭނައްތާލައޭ. އެކަމަކު ނިއުމާއަށް ފެންނާނީ ގޮތްހުސްވެފަ މި މަންމަ ބަލަހައްޓައިގެން ހުންނަތަން. އަހަރެން ފިރިއެއްގެ ލޯބިން މަހުރޫމްވިތާ ކޮން ޒަމާނެއް. ކިތަންމެ ފަހަރަކު ހިތަށް އެރި، ކިތަންމެ ފަހަރަކު އަހަރެން ހިތަށް އެރި މިގެއިން ނިކުމެގެން ހިނގައިދާނަމޭ. އޭރު ދެން ނިއުމާ ވާނެ ގޮތް އިނގޭތަ؟ ނިއުމާ ގޮވައިގެން ގޮސް އަހަންނަށް އުޅެވޭކަށް. ދޫކޮށްލާފަ ގޮސް ނިއުމާ ވާނުވާ އަހަންނަށް ނޭނގެންޏާ އަހަންނަކަށް ކެތެއް ނުކުރެވޭނެ. ހުރީމަ ވާ ކަމެއް އެބައޮތްތަ؟ އޭ، ތި ހީކުރަނީތަ؟ މައިންނަކީ މީހުން ކުރާ މުޑުދާރު ކަންތައް ސިއްރުކުރަން ތިބޭ ބައެއް ނޫނޭ. އެހެންވެ އެމީހުންގެ ފައިތިލަ ދަށުގަ ސުވަރުގެ އޮންނަނީ. ނިއުމާ، ނިއުމާ، ނިއުމާ. އާ، ކީކޭ؟ ކޮބާތަ ނިއުމާ؟ ކޮޓަރީގައި ހީވަނީ. ޔަގީންތަ؟ އާ، ކިހިނެއްވީ؟ އަހަރެންގެ ރައްޓެއްސަކު މަޔަކަށް އެރުމުން ރޭގަނޑު ފާލަންކޮޅު ހުއްޓާ ދިމާވި ވާހަކަ. ގެޔަށް ގޮސް ދޮރުގަ ޓަކި ތަޅާ ތަޅާ ހަބަރެއް ނުވި. އެހެންތަ؟ މަވެސް ދެންމެ ގެޔަށް މިއައީ. އެހެން ބަލާފަ ގުޅަން އިނގޭ. އާ، އޯކޭ. ކޮބާ ނިއުމާ؟ އޭނަ ބަލިވެގެން ބައްޕައާއެކު އިންޑިޔާ ހިނގައްޖެ. ރޭގަ ފުރީ. އެހެންތަ؟ ހާދަ ސިއްރު. ކުއްލިއަކަށް މާ ހާލު ބޮޑުވި. ސިއްހީ މަރުކަޒަށް ގެންދިޔަނަމެއްނު. ތި ހުރިހާ ސުވާލެއްގެ ޖަވާބު ދޭކަށް އަހަންނަކަށް ނޭނގެ. ނިހާން ބައްޕަ ކުރެން އަހާބަލަ. މި އައިންތުގަނޑު އަނގައިން ވެސް ނުބުނެ. މަށަށް ހީވެއްޖެ ޒުލްފާހެން. އެކަމް ޔަގީން ނުވާތީ ކައިރިން އަންނަންދެން މަޑުކޮށްލީ. ކޮންއިރަކު އައީ؟ އިއްޔެ އައީ. އިށީނދެބަ. އައިންތު މިގޭ ކީއްކުރަނީ؟ ދެން ކުޑަ ކުންޏެއް ޖެހިގެން މަގޭ ބޯހަރުކަމުން. އިނގޭނު މަގޭ ގޮތް. އޭ ތިއެއްނޫނޭ. އަޑުއެހިން ވާހަކައެއް ފަހަރިއާ ބެހޭގޮތުން. ނިއުމާ. އާ. އޭނަގެ ބޮލަށް ކޮންމެސް ކަމެއް ވެގެން އޭނަގެ ބޯ ބޭލި ވާހަކަ. އަހަރުމެން ޗާލޭގަ އުޅެނިކޮށް އޭނަޔާ އޭނަގެ ބައްޕަ އޮޓޯއެއްގަ ދަނިކޮށް އަހަރެންގެ ރައްޓެއްސަކަށް ފެނިގެން އޭނަ ބުނީ. އޭނަ ބުނީ؟ ބުނަން ވެސް ލަދުގަނޭ. އެކަމަކު އައިންތު ގާތުގަ ވީމަ މި ބުނަނީ. އޭނަ އިންޑިއާއަށް ދިޔައީ އެބޯޓް ކުރާށޯ. އޭނަގެ ބައްޕަޔޯ ކުއްޖާގެ ބައްޕަޔަކީ ވެސް. އަސްލުވެސް. މަށެއް ގަބޫލެއް ނުކުރަމޭ. އެ ނިޒާރަކީ ނުލާހިކު ދީންވެރި ރަނގަޅު މީހެއްވިއްޔާ. އެވަރަށް އަހަރެން އެ ފިހާރައަށް ދާއިރުވެސް އަހަރެން ދުވަހަކުވެސް ނުދެކެން އޭނަ މީހަކާ ދިމާލަށް ބާރަށް އެއްޗެއް ބުނާތަން ވެސް. މިޒަމާނުގަ މީހުން ދައްކަފާނެ ކޮންމެ ފަދަ ވާހަކައެއްވެސް. އެކަމަކު ވަރަށް ހީނުކުރާ ކަހަލަ ކަންތައްތައްވެސް ވޭވިއްޔާ. އޭ، ދެން އަހަރެން ދަނީ. އެހެން ފަހަރަކު އަންނާނަން. ކީކޭ؟ ވަރަށް ބިޒީތަ؟ މަގުމަތީ މި އޮތީ. ކިހިނެއްވީ؟ ވަރަށް ބޮޑު ވާހަކައެއް ދައްކާލަންވެގެން. ކިޔާބަލަ، އޯކޭ. ކުރީރޭ ނިހާން ބުނީމެއްނު، ނިއުމާ ވަރަށް ބޮޑަށް ބަލިވެގެން ސިއްހީ މަރުކަޒަށް ނުގެންގޮސް މާލެ ފުރި ވާހަކަ. އެރޭ އެމީހުން ދިޔައީ މާލެއަށް. އޭގެ އަނެއް ދުވަހު ފުރީ އިންޑިއާއަށް. އިނގޭތަ ކީއްވެގެންކަން؟ ނިއުމާ ބަނޑުބޮޑުވެއްޖެ. އެ؟ ޝިޔާޒަށްތަ؟ ހިއެއް ނުވޭ. ދެން؟ ނޭނގިގެންތާ ހަމަ ތި އަހަނީ. ނުވާނެ ތިއެއްނު. ކީއްވެ ނުވާންވީ؟ ބުނެބަ. ކޮންމެ ރެއަކު ކިތައް ރޭ ވަންދެން އެމީހުން އެ ގަނޑެއް ގަތީ؟ ދެން މައްސަލައެއް ނެތްތާ؟ މުޅި އާއިލާ ކުރުވާ ކަމެއް ވިއްޔާ އެއީ. އައިންތު. އަދިވެސް މަށާ ދިމާލަށް ތި ހަޅޭލަވަނީ. މިއަދު މަށަށް އެނގުނީ. މާދަމާ ޝިޔާޒަށް. ދެން ވާނީ ކިހިނެއް؟ ނިއުމާ ގުޅީ މިއަދު. މަންމަ އެހިން ކޮންތާކަށް ހެއްޔޭ ދިޔައީ. އެހީމަ ބުނި ޒޫ ބަލަން ދިޔަ ވާހަކަޔާ، ބިގް ބާޒާރަށް ދިޔަ ވާހަކަޔާ، ރަން ބަދަލު ކުރަން ކޮންމެސް ފިހާރައަކަށް ދިޔަ ވާހަކަވެސް ބުނި. ހާދަ ވައްތަރު ވައްތަރުގެ ރަނުގެ އެއްޗިހި ހުރެޔޯ އެތާނގަ. އަދި ބުނި ކޮންމެސް ޑްރާމާ ކުޅޭ މީހަކާ ދިމާވި ވާހަކަވެސް. މަންމަ ހަނދާނެއް ނެތް މިހާރު އެމީހާގެ ނަމެއް. ހުއްޓާލާ! ލައްކަ އަނގަ ތެޅިއްޖެއްނު. އަހަރެން ބޭނުމެއް ނޫން ވާކަންތައް ނުވާކަމަށް ހަދާ ދައްކާ ބޭކާރު ވާހަކަ އަޑުއަހާކަށެއް. ކީއްވެ ތިހެން ތިބުނީ؟ މަންމަ އަހަރެން ކުރިމަތީ ޑްރާމާ ކުޅެ ނޫޅެބަލަ. އަހަންނަށް ހަމަ ރަނގަޅަށް އިނގޭ އަހަރެން މި ދައްކަނީ ކޮން ވާހަކައެއްކަން މަންމަ އިނގޭކަން. އަދި މިކަމަކު މަންމައަށް ކުރެވޭނެ އެންމެ ކަމެއް ނެތްކަން ވެސް. މައްސަލައެއް ނެތޭ ކަމެއް ނުކޮށް ތިބޭ އަހަރެމެން. އެކަމަކު ހީ ނުކުރާތި މި ވާހަކަތަކަށް ފަސްއަޅާ، ފަސްއަޅާ ފޮރުވިދާނެ ކަމަށް. ދެން އަހަރެން އެމީހަކަށް ބައްޕައެއް ވެސް ނުކިޔާނަން. އަދި ދެން ހުރި މީހަކަށް ބޭބެ ވެސް ނުކިޔާނަން. އެހެން ބުނާނަސް އަހަންނަށް އިނގޭ ވާނެ އެއްޗެއް ވެ ނިމިއްޖެކަން. އެކަމަކު ވެސް ހެޔޮ. މާދަމާ ނިއުމާ މިރަށަށް އަންނާނީ. އަހަރެން މިރޭ ކޮޓަރި ތަޅު ބަދަލު ކުރާނަން. އަދި ކޮޓަރި ފާރު ވެސް ލާނަން. އަދި ތި ނިޒާމް ވެސް، އަދި ނިޒާރު ވެސް. ދެން އެ ކޮޓަރި ވަދެވޭނީ އަހަރެން މަރާފަ. ހައްގު ތެދެއް މި ބުނީ. ދަރިފުޅު ދޭ ކޮޓަރިއަށް. ފޮށި ބަހައްޓާ ސިޓިން ރޫމުގަ. ދަރިފުޅާ ނިހާން، އާދެބަ އެތެރެ. އޮންނާނެ ޓީޝާޓެއް ގެނެސް. އާދެ. ދަރިފުޅާ ނިހާން، އާދެބަ. ގޮވާ އަޑެއް ނީވޭތަ؟ ހަ؟ ހަ؟ ވިހައެއް ނިހާންބެ؟ ތިކަހަލަ މީހަކީ އަހަންނެއްނު. އަހަރުން ކަހަލަ މީހުން ދުނިޔޭގަ އުޅޭނެ ކަމެއް ނެތް. އަހަރަކީ ވަރަށް ފިނޑި މީހެއް. ހުރިހާ ކަމެއް އެނގިހުރެ ގަސްތުގަ އަޅާ ނުލީ. ފެންނަ ކަމަށް ވެސް ނުހެދީ. އިވޭ ކަމަށް ވެސް ނުހެދީ. އަންހެނަކަށް ވުމަކީ ކުށެއްތަ؟ މިކަހަލަ ގެއެއްގަ އެއީ ވަރަށް ބޮޑު ކުށެއް. އަހަރެން އެކަނި ކީއް ކުރާނީ؟ މަންމަ ނުކުރާނެ އަމިއްލަ މަރުވާން. ވަޅި ހިފާފަ. ނިހުމާ ނިކަން ވިސްނާލަބަ. ކޮއްކޮ ސަލާމަތް ކުރަންވީ އަހަރެން. ބައްޕައާ ކުރިމަތިލާންވީ އަހަރެން. ބޭބެ އަރާރުންވާންވީ އަހަރެން. މަންމަގެ މަރާވެސް ހަވާލުވާންވީ އަހަރެން. އަހަންނަކީވެސް އެންމެ އިންސާނެކޭ. ނިކަން ވިސްނާލަބަ. މިހާރު އާޔަން ތިއިނީ ބަނޑުބޮޑުވެފަ. އޭނަ ބޭނުމެއް ނުވޭ އަހަންނާއެކު އުޅޭކަށް. އަހަންނަށް ކީއްވެ މި ހުރިހާ ކަމެއް ކުރިމަތި ވާންވީ؟ އިންސާނުންގެ ސިފައިގަ ދިރިއުޅޭ ޖަނަވާރުންގެ އާއިލާއަކަށް އަހަރެން ވެސް ބޭނުމެއް ނޫން އުފަންވާކަށް. ކޮޓަރި ތަޅު އެހެރީ ބަދަލުކޮށްފަ. މިއޮތީ ނިއުމާގެ ފޯނު. ނިއުމާގެ ނުރުހުމުގަ އެއްވެސް މީހަކު މި ދޮރުގަ ޓަކި ޖެހިޔަސް އަހަންނަށް ގުޅާތި. އެމީހަކު ޓަކި ނުޖަހާވަރު ކޮށްލާނަން. ހައްގު ތެދެއް މި ބުނީ. ހެޔޮ އަހަރެން ކުޑަގޮޅީގަ އޮންނަން ޖެހުނަސް. ޝިޔާޒަށް ގުޅާލަދީފާނަން. ކުއްލިއަކަށް ނިއުމާ ގުޅީމަ އަހަރެން ވަރަށް ހާސްވި. އެއީ މިއަދު ނިހާންބެ ދިން ފޯނެއް. އެކަމަކު އަހަރެން ހިތަށް އެރީ މި ވާހަކަ ދައްކާނީ ފޯނަކުންނެއް ނޫނޭ. ކޮން ވާހަކައެއް؟ އަޑުއެހި ނިއުމާ އިންޑިއާ ދިޔަ ވާހަކަ. ކީއްވެ އަހަންނަށް އަންގާނުލީ؟ މި ރަށު ތެރޭގަ ވަރަށް ފާޑު ފާޑުގެ ވާހަކަ ދައްކަންވެސް ދެއްކި. ބައެއް ވާހަކަތައް އަޑުއަހަންވެސް ވަރަށް އުނދަގޫ. އެ ވާހަކަ ދައްކަން ވެގެން މި އައީ. ކީކޭ ޝިޔާޒް ހިތަށް އަރަނީ؟ ހުސް ދޮގު ދޯ އެއީ. މީހުން އެދައްކާ ކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ހިނގިނަމަ، ހަމަގައިމުވެސް ނިއުމާ އަހަރެން ކައިރީ ބުނާނެ. ހީނުކުރަން ދުވަހަކުވެސް އަހަރެން ދެކެ ތިހާ ލޯބިވާ މީހަކު ލިބޭނެ ކަމަކަށް. އެކަމަކު، އެކަމަކު އެ ވަރަށް ބޮޑު ތެދެއް. ތިބުނީ؟ މި ބުނީ އަހަރެން އިންޑިޔާއަށް ދިޔައީ ބަނޑުބޮޑުވެގެންނޭ. ކާކަށް؟ ތީ ދޮގެއް ދޯ؟ ކާކަށް؟ އަހަރެން ކުރާ ސުވާލު ޖަވާބު ދީބަ. ކާކަށްހޭ؟ ތީތަ ފިރިހެނުންދެކެ ފޫހިވާ، ފިރިހެނުންދެކެ ޖެހިލުންވާ ނިއުމާ؟ ކިހާ ރީތި. ހަމައެކަނި އަހަރެން ކުރާ ސުވާލު ޖަވާބު ދީ. ކީއްވެ އަހަންނަށް މަކަރު ހެދީ؟ ދުވަހަކުވެސް ނަހަދަން. ނުވެސް ހަނދާން. އަދިވެސް އަހަންނަށް އޮޅުވާލަން މަސައްކަތް ތި ކުރަނީ. ނިއުމާ ހީކުރީތަ ތި ފާފަ އަހަރެންގެ ބޮލުގަ އެޅުވިދާނެ ކަމަށް؟ އެއީތަ މުޅި ރަށަށް އަންގަން ބޭނުންވާ ކަމަކީ؟ ހެޔޮނުވާނެ ޝިޔާޒް، އަޑުއަހާބަލަ. އަހަރެންގެ ހުރި ހަމައެކަނި މީހަކީ ތީ. މާ. އަހަރެން މި. ހުއްޓާލާ. އަހަރެން އަތުންފައި އިތުރަށް ގޯސް ހެދިޔަ ނުދީ. އަހަރެން ބޭނުން ޝިޔާޒަށް ހުރިހާ ވާހަކަ. އަހަރެން ބޭނުމެއް ނޫން ކަލޭ ދައްކާ އެއްވެސް ވާހަކަ އަޑުއަހާކަށް. މިހާރު އަހަންނަށް އެނގިއްޖެ މިރަށު ތެރޭ ކަލޭ ކިޔަން އެދައްކާ ހުރިހާ ވާހަކައަކީ ތެދު ވާހަކަ. ތިވަރުގެ މުޑުދާރު އަންހެނަކު ފަހަކަށް ނުދާނެ ކަލޭގެ ބައްޕަ ގައިން އަރާކަށް. ތާއަބަދު މި ވޭނުގަ، ޖިސްމުގެ ތިލަ ހޫނުގަ، ޅައިރުއްސުރެ ގޭތުގަ، މަޖުބޫރު މި ހާލުގަ. ތާއަބަދު މި ވޭނުގަ، ޖިސްމުގެ ތިލަ ހޫނުގަ، ޅައިރުއްސުރެ ގޭތުގަ، މަޖުބޫރު މި ހާލުގަ، ބިކަ ހާލުގަ. ކަށި ޖަންގަލީގަ ކޮށެވިފައިވީ ނިއުމާ، ނިއުމާ، ނިއުމާ. ކޮންތާކު ތިއޭ؟ ކޮންތާކުންހޭ ތިއައީ؟ އަޑެއް ނީވޭތަ؟ ބަލަ، އަހަރެން ކަލެޔާ މި ވާހަކަ ދައްކަނީ. ކޮންތާކުންހޭ ތިއައީ؟ ބަލަ، އަހަރެން ނުބުނަންތަ ކަލޭ ކައިރި ބޭރަށް ނުދާށެކޭ؟ ދާނަ. އަދިވެސް ދާނަ. ކަލޭ ތީ ކާކު މަށަށް އަމުރު ކުރަން؟ ކަލޭ ހިތުހުރިހާ ގޮތެއް މަށަށް ހަދާލާއިރު ކަލޭ އެންމެ ފަހަރަކުވެސް ހިތަށް އަރާތަ މަ މީ ކަލޭގެ ދަރިއެކޭ؟ ބަލަ މަވެސް މީ އިންސާނެކޭ. މަށަށް ހާދަ ވޭނެއް އަޅޭ. ހިތަށް ހާދަ އަސަރެއް ކުރެޔޭ. ބަފައެއްގެ ފަރާތުން ދަރިއަކަށް ލިބެންވީ ހިމާޔަތުގެ ބަދަލުގަ ކަލޭ މަށަށް ތިދިނީ އަނިޔާއެއް. ހުރިހާ ގޮތަކުން ވެސް، ޖިސްމާނީ ގޮތުން ވެސް. އަހަރެންގެ ގައިގަ ކަލޭ ވަކި އަޅައިގެން ކާނުލާ ހަމަ އެންމެ ތަންކޮޅެއްވެސް ނެތޭ. އަހަރެން މި ދުނިޔޭގަ ހުއްޓަސް ހަމަ ނެތް މީހެއް. ތީތަ މައިންބަފައިންގެ ފަރާތުން ދަރިންނަށް ލިބިދޭ ލޯތްބަކީ؟ ތީތަ ބަފައެއްގެ ފުށުން އަންހެން ދަރިއަކަށް ލިބެންވީ ހިމާޔަތަކީ؟ ކަލެއާ ނިޒާމާ ދެމީހުން ވެގެން އަހަރެންގެ މުޅި ދިރިއުޅުން ހަލާކުކޮށްލައިފި. ތިކަހަލަ ހަޑި މުޑުދާރު އަމަލުތަކުން ވަހުޝީކަން ހިތަށް ވަދެފަވާ ފިނޑި ނުކުޅެދޭ މީހަކަށް އަހަރެން ބައްޕަ ކިޔާކަށް ބޭނުމެއްވެސް ނޫން. ކަލޭ ލަދު ހަޔާތް ކޮބާ؟ ކަލޭ ވަރަށް ބޮޑެތި މީހުންނާ ދިމާލަށް އެއްޗެތި ކިޔަން. ކަލޭ ކިތަންމެ ވަރަކަށް ހަޅޭލެވިޔަސް ކަލޭ ބައްޕަ ނޫން އެހެން ނުވާނެ. ބައްޕޭ؟ ކަލޭ ލަދެއް ނުގަނޭތަ ކަލޭގެ އެއްބަނޑު ބަފާ ކޮއްކޮ ގައިން އަރާކަށް؟ ކަލޭ ބަލާ ފާޑު ފާޑު އެއްޗެއް ނުބުނައްޗޭ. ނިހާންބޭ! ނިހާންބޭ، އަހަރެން ސަލާމަތް ކުރޭ. ނިހާންބޭ! ކަލޭ ކިތަންމެ ބާރަށް ހަޅޭލެވިޔަސް މަގޭ ހިތަކަށް އެކައްޗެއްވެސް ނާރާނެ. ދެން ކަލޭމެން ކުރެ އެކަކުވެސް އަހަރެން ކޮލުގަ އިނގިލި ޖައްސާލިޔަސް މީގަ ހުރި ވަރު ދައްކާލާނަން. ތީ އިންސާނުން ސިފައިގަ ތިބި ދެ ޖަނަވާރުން. ނިހާނު، ތި ބުނެވޭ އެއްޗެއް އެބަ އެނގޭތަ؟ މަންމަ މިކަމުގެ ތެރެއަށް އަނގަ ނުލާ. އަހަރެން ބުނަންވާ އެއްޗެއް ވެއްޖެއްޔާ މަންމަ ކައިރި މިހާރު އޮންނާނެ ބުނެފަ. ދެން މިކަމުގެ ތެރެއަށް ވަންނަން ނަހަދާ. މަސްލަހަތު ރަނގަޅެއް ނުވާނެ. މަސްލަހަތެއް؟ ކޮން މަސްލަހަތެއް؟ އޭ! ވަފިއްޔާ! ކޮން ހަޅޭކެއް ތި ލަވަނީ؟ ކާކަށް އަޑު އިއްވަން އަޑުގަނެ ތަނެއް ތި ހަޅޭއްލަވަނީ؟ ބަލަ އޭ، އަހަރެން ބަނޑުއަޅާ ވިހާފަ ތިބި ތިން ދަރިންނޭ. އެނގޭތަ؟ ކަލޭގެ ސަބަބުން އެ ތިން ދަރިންގެ ކުރިމަތީގަ އަހަރެން މިހިރީ ލޯ ހުޅުވާލަން ނުކެރިފައޭ. މަ މުޅިން ބަދުނާމު ވެއްޖެ. 32 އަހަރު. 32 އަހަރު ކަލޭ ކުރި އަނިޔާއަށް، ކަލޭ ދިންހާ ވޭނަކަށް އަހަރެން މި ކެތްކުރީ މަގޭ ނިއުމާއަށްޓަކާ. އެ ކުއްޖާ ފަޤީރަށް ވެދާނެ ގޮތަކާ ދޭތެރޭ ވިސްނާފަ. ކަލޭ ތި ގޮތްކުޑަ ދެބަފައިން އެމަންޖެ ކޮށްފާނެ ކަމަކާ ދޭތެރޭ ވިސްނާފަ. އެހެން ނޫންނަމަ، ތިކަހަލަ ފިރިޔަކަށް ނުވާ ފިރިހެނަކު ދޫކޮށްފަ އަހަރެން ދާނެތާ ކިތަންމެ ދުވަހެއް. މިއަދު އަހަރެން އުފާވޭ. މިއަދު އަހަރެން ބިރެއްވެސް ނުގަންނާނެ. ކީއްވެގެންކަން އިނގޭތަ؟ މިއަދު އަހަރެމެން ދެމައިން ހިމާޔަތް ކުރާނެ ފިރިހެން ދަރިޔަކު މަގޭ އެބަހުރި. މަގޭ ނިއުމާއަށް ހިމާޔަތް ދޭނެ ބޭބެއަކު އެބަހުރި. ތިކަހަލަ ފިރިޔަކު މެރިޔަސް ފާފަވެރި ނުވާނެ. ނާޒުކު މަލެކޭ ބިރު ހީވެފާ. ފޮޅެމުން އައި މަލޭ ހިމާޔަތެއް ނެތިފާ. މާބުރުގެ ޝިކާރަޔަކަށް ވެވިފާ. ފަރި ނުވަނީސް ފިޔަތައް ރޫޅިފާ. ކަށި ޖަންގަލީގައި ކޮށިވެފާވީ. ނިއުމާ، ނިއުމާ، ނިއުމާ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ ނިއުމާ ކޮޓަރި؟ ކޮބާތޯ ނިޒާމް ކޮޓަރި؟ ތީތަ ނިޒާމަކީ؟ ލައްބަ. އެބަޖެހޭ އަޅުގަނޑުމެންނާއެކީ ޕޮލިސް ސްޓޭޝަނަށް ޖައްސާލަން. އަޅުގަނޑު ކިހިނެއްތޯ ވީ؟ އެއީތޯ ނިޒާމްގެ ލެޕަކީ؟ އިތުރު މައުލޫމާތު ހޯދަން އަޅުގަނޑުމެން ގުޅަމުން ގެންދާނެ އިނގޭތޯ. This is a story about a young, innocent girl in a fatal tragedy. ކުއްޖެކޭ މައުސޫމް ވީ މި އުފަން. ލޯބި މަލެއް ފަދަވެ ނަލަކަން. ކުއްޖެކޭ މައުސޫމް ވީ މި އުފަން. ލޯބި މަލެއް ފަދަވެ ނަލަކަން. ހައްޔަރުގަ ޝައިޠާނާ ވިހިނދުން. ގެއްލި ފުރާވަރު ގޮސް ވީދިހެނުން. ކަށި ޖަންގަލީގަ ރޭ ކޮށެޅިފާވޭ. ތަކުރާރު ވެ ރޭދުވާ ގޮތުގަ ރަހުމެއް ނުވާ ފޭރި.